Hello viewers, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বরাবর ন্যায় ফতি সপ্তায় অনরার সামনে আঁই হাজির অই আজিয়া মোহাম্মদ নাসির রহমান সাদগাই প্রোগ্রাম লইয়েরে। অনরা যারা ইউকে এবং ইউকের বাইরে, বিশেষ গরি যারা টিভির পর্দার সামনে এবং যারা ফেসবুক লাইভ দেইকতে লাইগ্গুন, বিশেষ গরি যারা YouTube live programme দেইকতে লাইগ্গুন, অনরা বেগ্গুনরে সাদগাই প্রোগ্রামত্তুন স্বাগতম জানাইর। এই প্রোগ্রামর মধ্যে আঁরা ফতি সপ্তাহর মধ্যে আঁরা মঙ্গলবারে অনরার সামনে হাজির অই। এই প্রোগ্রামর মধ্যে আঁরা চট্টগ্রামর ভাষা, সংস্কৃতি, ইতিহাস, ঐতিহ্য লইয়েরে অনরার হতা হই আঁরা। আঁরা এই প্রোগ্রামর মধ্যে আঁরা বিশেষ কমিউনিটির ব্যক্তি অলরে, যারা অর্গানাইজেশন লিড দের, যারা কমিউনিটির মধ্যে বিশেষ ভূমিকা রাখের, ইতারারে আঁরা ফতি সপ্তাহর মধ্যে আঁরা ইনভাইট গরি। তারার দ্বারা আঁরা আজি কিছু ব্যক্তি অলরে আমন্ত্রণ জানাই। আজি আঁরা Enfield Friends and Family, Chittagong Friends and Family, আঁরা ইতারারে আমন্ত্রণ জানাই। আঁরা এই হতা হইয়ুম ইতারার লগে। আঁরা ফতি সপ্তাহর মধ্যে আঁরার এই প্রোগ্রামর মধ্যে আঁরা চট্টগ্রামর ভাষা, সংস্কৃতি, ইতিহাস, ঐতিহ্য লইয়েরে আঁরা অনরার সামনে হতা হই এবং আঁরা ব্যক্তি অল যারা গেস্ট অয়, গেস্ট অলর আঁরার ইতারার অভিমত প্রকাশ গরে। তো আঁরা ফতি সপ্তাহর মধ্যে আঁরা যে এগো, আঁরার সাদগাই গফ দর্শক অলর এগো নিয়মিত আয়োজন, জনপ্রিয় এগো অনরার এগো আয়োজন, আঁরার কুইজর মধ্যে, আঁরার কুইজর, আজি আঁরার এগো কুইজ আছে, কুইজর মধ্যে আজি কুইজ অইল যে অনরার সাতগাঁ শহরর মধ্যে কোন বিচ আছে, যে বিচর মধ্যে বাতাস খাইলে মন জুড়াই যায়। অনরা যদি আনসার দিত ফারন, সরাসরি স্ক্রিনে দেওয়া নম্বরত কল দিবেন এবং ফেসবুক লাইভর মধ্যে যারা কমেন্টস গরিবেন, ইতারা সরাসরি নাম এবং আনসার দিত ফারিবেন। আঁরার আকর্ষণীয় পুরস্কার আছে ফতি পর্বর মধ্যে এবং সাদগাই গফ অনর বাসার সামনে হাজির অইবো, সামনের অনর কুইজ বিজয়ীর কাছে। এবং আঁরার এই প্রোগ্রামর মধ্যে ফতি সপ্তাহর মধ্যে আঁরার কিছু মিডিয়া পার্টনার হিসেবে যারা গুরুত্ব শুরুত্তুন পর্যন্ত এখন পর্যন্ত ভূমিকা রাখের, আঁরার NCL two NCL, Nazim ভাইরে অসংখ্য ধন্যবাদ এবং জেএস সলিসিটর জিনেদ ভাইরে অসংখ্য ধন্যবাদ জানাই, জেএন গ্লোবাল সাজ্জাদ ভাইরে অসংখ্য ধন্যবাদ জানাই, লন্ডনিয়াম সলিসিটর গাফফার ভাইরে অসংখ্য ধন্যবাদ জানাই এবং লিম প্রপার্টিজ লন্ডন রহমান ভাইরে অসংখ্য ধন্যবাদ। এই প্রোগ্রামর মধ্যে আঁরা আসলে এই ফতি সপ্তাহর মধ্যে যে কুইজর উপর অংশগ্রহণ গরি, আঁরা প্রত্যেক সপ্তাহর মধ্যে আঁরার যে কুইজ বিজয়ী অর আঁরা এগো ভিডিও অনুভূতি আঁরা শেয়ার গরি। সো, ভিডিও দিবার আগে দিয়ে আঁরা 10তম কুইজ বিজয়ীর নাম ঘোষণা গরি। গত 10তম কুইজ বিজয়ীর আঁরার যে ব্যক্তিত্ব মানুষ, এ অইল যে আঁরার বোন, আঁরার মিনা আসলাম নূর। মিনা আসলাম নূর বোন, আঁরার সাদগাই গফ প্রোগ্রামে প্রথম স্বাগতম এবং অভিনন্দন, শুভেচ্ছা জানাই। এবং পাশাপাশি আঁরার আসলে যেই বিজয়ী আছিল তারমিনা নাসরিন, ওর অনুভূতি অনরার ভিডিও আকারে আঁরার সামনে তুলে ধইজ্জুম। ও আঁরার নবমতম পর্বর কুইজ বিজয়ী আছিল। আসসালামু আলাইকুম, আঁর নাম তামিনা নাসরিন, আঁর বাড়ি চট্টগ্রাম হাটহাজারী। আঁই সাদগাই গফর একজন নিয়মিত দর্শক, আঁই নিয়মিত কুইজত অংশগ্রহণ গরি, আঁই নবমতম পর্বর কুইজ বিজয়ী। আর আঁরে এত সুন্দর উগ্গো গিফট দিবার লাই GST food solicitor Jinnah ভাইরে অনেক thanks, সাথে আইএনটিভির কলাকুশলী অকলরেও অনেক ধন্যবাদ এবং স্পেশালি ধন্যবাদ সাদগাই গফরে, হারন আঁরে এত সুন্দর উগ্গো অনুষ্ঠান চাইবার সুযোগ গরি দিবার লাই। অনরা বেশি বেশি গরি অনুষ্ঠানগুলো চাইবেন এবং কুইজর মধ্যে অংশগ্রহণ গরিবেন। ইনশাআল্লাহ দেখিবেন অনরার সাদগাই গফ একদিন অনরার বাসাত হাজির অই গিয়ে অনরার পুরস্কার লই। আর বেগ্গুনর সুস্থতা কামনা গরি এই প্রত্যাশায়। আসসালামু আলাইকুম। হ্যালো ভিউয়ার্স, আঁরা এতক্ষণ পর্যন্ত আঁরার নবমতম কুইজ বিজয়ী তারমিনা নাসরিনর ভিডিও অনরার সামনে তুলে ধরছি। আঁরার কুইজর যে আনসার দিবেন, আঁরা সরাসরি ফেসবুক কমেন্টসর মধ্যে অনরা দিতে পারবেন, আর পাশাপাশি স্ক্রিন দেওয়া নম্বর কল দিয়ে আঁরার আনসার দিতে পারবেন। সাতগাঁ শহরর মধ্যে কোন বিচ আছে, যে বিচর মধ্যে বাতাস খাইলে মন জুড়ে যায়, আনসার দিতে পারবেন অনরা সরাসরি কল দিয়ে আঁরার স্ক্রিন নম্বর মধ্যে। আঁই আজি আঁরার বিশেষ গরি আঁরা যারা অর্গানাইজেশন ইনভাইট গইজ্জি, অর্গানাইজেশন অইল যে honour Chattogram Family Friends of Enfield, আঁই আঁরার সর্বডানে আছে আঁরার রাজ্জাকুল হায়দার খান বাপ্পি ভাই, advisor and EC member, Chittagong Family Friends and Enfield, principal and sole practitioner, Razzakul Haque and Co, director, Babs Accounting and Business Consultancy Limited, partner, Western Partner LLP, vice president, Greater Chittagong Association UK, convener, Patiya Samiti UK, ex-treasurer, Enfield Bangladesh Welfare Association, mentor, International Relation Development, Bright Bangladesh Forum. Bappi ভাই, আঁরা বদ্দা অলরে সম্বোধন গরি, বদ্দা অনরে আজি আঁরার সাতগাঁ এগ্গো প্রোগ্রামর মধ্যে স্বাগত জানাই। ধন্যবাদ মাসুদ ভাই। আর এই এনফিল্ডর ফ্যামিলি ফ্রেন্ডস অর্গানাইজেশনরে আজিয়ে আঁরার অনর প্রোগ্রামর মধ্যে আঁরারে ডাকিবেল্লাই বুলি, সুযোগ দিবেল্লাই এবং সেই সাথে অনরার আইওন টিভির কলাকুশলী যারা আছে, তারা যারা ফিছদি হাজ গরের, বেগ্গুনরে আঁই ধন্যবাদ জানাই। এবং অনে যে আঁরারে রিপ্রেজেন্ট গইত্তান লাইগ্গুন সাতগাইয়া গফ অনুষ্ঠান নামে চিটাগংরে আঁরা, সাতগাঁরে আঁরা অনে রিপ্রেজেন্ট গইত্তান লাইগ্গুন, তাইলে অনরে অসংখ্য ধন্যবাদ। ধন্যবাদ, বাপ্পি ভাই। আঁই আঁর মাঝখানে আঁরার আরেক বদ্দা, আঁরার M Z Shahid, director, Saifa Impex Limited, export import company, and CEO, saifatravel.com Limited, এবং আঁরার চিটাগং family and friends এনফিল্ডর অ্যাডভাইজার, শহীদ ভাই, অনরে আঁরার সাতগাঁ এগ্গো প্রোগ্রাম পক্ষত্তু স্বাগতম জানাই। ধন্যবাদ, মাসুদ ভাই। প্রথমে সর্বপ্রথম আল্লাহ পাক রব্বুল আলামিনর দরবারত আঁই শুকরিয়া জ্ঞাপন গরির, শুকরিয়া আদায় গরির, যে আজিয়া এত বড় এক্কান Enfield friends and ফ্যামিলির পক্ষত্তুন যে এডে আইবার সুযোগ দান গরি দিয়ে তাই, এবং সেই সাথে ধন্যবাদ জানাই মাসুদ ভাই অনরে এবং পাশাপাশি আইওন টিভির সকল কলাকুশলীরে ধন্যবাদ জানাই। আসসালামু আলাইকুম, সুধী দর্শক মণ্ডলী। ধন্যবাদ, শহীদ ভাই। আঁর পাশে আঁরার আরেক মুরব্বি, আঁরার আনিসুর রহমান কুতুব ভাই, advisor, Family and Friends of Enfield, Chittagong and Community Activities and ex-secretary, Grand Tower Riverside Canton, JRC. Qutub ভাই, অনরে আঁরার সাতগাঁ এগ্গো প্রোগ্রাম হইতে স্বাগতম জানাই। Thank you very much, Masud ভাই। Thank you আঁরারে কল গরিবাল্লাই এবং আঁরার family and friend অ্যাসোসিয়েশনরে আঁরা প্রমোট গরি ফাইতে যে কোনো সুযোগ দিয়ন, ইয়ানল্লাই বহুত বহুত ধন্যবাদ। আর সমস্ত কলাকুশলী এবং দর্শকবৃন্দ প্রত্যেকরে ধন্যবাদ এবং আসসালামু আলাইকুম। ধন্যবাদ কুতুব ভাই। আসলে অনরা গুরুত্বপূর্ণ সময় আঁরারে দিবাল্লাই সাতগাঁ এগ্গো প্রোগ্রামর মধ্যে। অনরা এনফিল্ড উগ্গো আঁরার ইউকের উগ্গো শহর, এনফিল্ড শহরত্তুন অনরা আইস্যন আঁরারে সময় দিবাল্লাই, অনরে অসংখ্য ধন্যবাদ গুরুত্বপূর্ণ সময় দিবাল্লাই। Thank you. Bappi ভাই, আসলে এই আঁরার সাতগাঁ এগ্গো প্রোগ্রামর আসলে প্রতি সপ্তাহর মধ্যে আঁরা এই কমিউনিটির মধ্যে কিছু অর্গানাইজেশন যারা কমিউনিটির মধ্যে লিড দের দীর্ঘদিন ধরি, তারারে আঁরা আমন্ত্রণ জানাই। আজি আঁরার অংশ বিশেষ অনরা। সো আঁরা আসলে এই যে Family and Friends of Enfield Chittagong যে অর্গানাইজেশন, আসলে ওর প্রতিষ্ঠাতা হত্তে এবং অনর আসলে এই দেশর বাড়ি এবং হন্ডে জন্মগ্রহণ গইজ্জন এক্কানা হইবেন আঁরার সাতগাঁ এগ্গো প্রোগ্রামর দর্শক অলর উদ্দেশ্যে। হ্যাঁ, ধন্যবাদ মাসুদ ভাই। আঁরার family friends of এনফিল্ডর জন্ম আসলে 2012 সালর মধ্যে। তো কিন্তু ইবার আসলে ব্যাকগ্রাউন্ড ওয়ার্ক আরম্ভ অইয়ে দে আগে, যদি হই 2007-এত্তুন। আঁরার ইবার মেইন ধরন aim and objectives, আঁরা যদি হইতাম যে মেইন এইম আঁরা কিল্লাই গইজ্জি ইবে, আঁরা হইয়ুম দে ধরন আঁরাল্লাই বুলি এবং আঁরার নেক্সট জেনারেশনল্লাই বুলি, ইবে অইল দে আঁরার এইম। তো অবজেক্টিভস অইল দে আঁরা বিভিন্নভাবে এই এইমরে ফুলফিল গরিবাল্লাই বুলি আঁরা বিভিন্ন অ্যাক্টিভিটিসর লগে আঁরা জড়িত আছি এবং আঁরা গরি যার আঁরার এইম ফুলফিল গরিবাল্লাই বুলি। আঁরার এইম বলতে আঁরা বুঝি আঁরা যারা বাংলাদেশত্তুন ধরন আই এডে, তো আঁরা বহুত রকমের প্রবলেম ফেস গরি। হ্যাঁ, এক নম্বর অইল দে ধরন আঁরা চিটাগাং অক্কল বিশেষ গরি, আঁরা হোমসিক তাহি, আঁরা ধরন আঁরা কনফিউজ তাহি, আঁরা কি গরিগুম, ন গরিগুম, আঁরা মানে মোরালি আঁরা বহুত ডাউন তাহি, হ্যাঁ, সেলফ এস্টিম আঁরার বহুত লো তাহে। যার ফলে আঁরা বহুত রকমের প্রবলেম ফেস অই। ইতাল্লাই বুলি আঁরার মাইন্ডত আছিল দে আঁরা যদি এই দেশত থাইকতাম চাই, আঁরা নিজরে আঁরাত্তে ডিমোরালাইজ তাইলে অইতো ন, আঁরাত্তে অ্যাক্টিভ অন ফরিবো, হ্যাঁ। পাশাপাশি আঁরার next generation. Sorry to interrupt you. জি। আঁর মনে হয় অনরার এনফিল্ডত্তু অনেকে ট্রাই গরের কল দিয়ে অনরার হতা বলে। আচ্ছা, হ্যালো, কলার, আসসালামু আলাইকুম। হত্তুন হইতে লাইগ্গুন, নাম্মান হন এবং টেলিভিশনর ভলিউম মিউট গরন, প্লিজ। হ্যালো, আসসালামু আলাইকুম ভাইয়া, আপনার সিলেটি ভাই শফিক বান্দি থেকে। কেমন আছেন? ভালো আছি। আমি একটা কথা বলতাম চাই। জি, বলেন। আমরা কেন ভুলে যাই চট্টগ্রাম একটা হলি স্থান, হলি প্লেস? কিভাবে শাহ আমানতুল্লাহ মাইজভান্ডারী, আমাদের বাড়ি সিলেট ভাই, যখন হযরত শাহজালালের উরুস হতো, চট্টগ্রাম থেকে গগৈ গরু অকল নিয়ে শিন্নির জন্য আসতেন। এখানে সব কিছু হয় হলি ভাই। And 2002 আমি শাহ আমানত ও বিমানবন্দরে জাস্ট এই প্লেনটা নেমেছে, আমি প্লেনের বাইরে যাইনি। তারপরে ঢাকাতে নেমে যে আন্তর্জাতিক বিমানবন্দরে নেমে সোজা জাতীয় স্মৃতিসৌধ সাভার। আমাদের এই যেখানে গিয়েছি আমি 2002-তে, সেখানে আমি গায়েবী কোনো কিছু পেয়েছি ভাই? ঢাকা, চট্টগ্রাম, সিলেট যদি হলি হয়ে থাকে, সাভার স্মৃতিসৌধ যদি হলি হয়ে থাকে, সারা যুদ্ধে যারা শহীদ হয়েছেন তারা যদি ব্যস্ত থাকেন, তাহলে বাংলাদেশ তো আর কোনো কিছুতেই প্রস্তাবিত হবে না। কলার, আপনার কোনো প্রশ্ন আছে কিনা? আমাদের আজকের প্রোগ্রামের কোনো প্রশ্ন আছে কিনা? আওয়ামী লীগের ছাত্রদল। আপনি আসলে আমাদের এটা পলিটিক্যাল না, আমাদের এটা আঞ্চলিক প্রোগ্রাম। আপনি যদি কোনো আঞ্চলিক আমাদের চিটাগং নিয়ে কোনো কথা থাকে, কোনো জানার বিষয় থাকে, আপনি সরাসরি কল দিবেন। আমরা আসলে কোনো পলিটিক্যাল কোয়েশ্চেন আমরা নিতে পারতেছি না, দুঃখিত। পরবর্তী কলার। হ্যালো, কলার, আসসালামু আলাইকুম। অনর টেলিভিশনর ভলিউম মিউট গরি হতা হন, প্লিজ। অনর টেলিভিশনর ভলিউম মিউট গরি হতা হন, প্লিজ। হ্যালো। অনর টেলিভিশনর ভলিউম মিউট গরন, তারপরে অনে হতা হন, তইলে ইজি অইবো আঁরার লাই। হ্যালো, আসসালামু আলাইকুম। অনর নাম্মান হন, হত্তুন হইতে লাইগ্গন? আঁই আলতাফ ভাই হইচ্ছি। ও আলতাফ ভাই, কেন আছন? আলতাফ ভাই, লন্ডন তো হইচ্ছি। জি, জি, কেন আছন অনে? কেন, অনরার প্রোগ্রাম পরিচিত। হ্যাঁ, অনরার প্রোগ্রাম বড় সুন্দর লাগে, প্রত্যেকদিন চাই আঁই। জি। হনো আর আলম ভাই, আজিয়া ফটো দেখলাম, আলম ভাই তো দেখি। আলম ভাই সেকেন্ড আইবো, আঁরার সেকেন্ড পার্টর মধ্যে। আঁরা যে গেস্ট বেশি এনফিল্ডর মধ্যে, বেশি চিটাগংর মানুষ তো, ইতারা আসলে বেগ্গুন ফোন আইস্তো স্যার। তো আঁরা আলম ভাইরে সেকেন্ড সেগমেন্টর মধ্যে ইনশাআল্লাহ দেইবেন অনে, সেকেন্ড গেম মধ্যে। আচ্ছা। আঁরার বাপ্পি ভাই আছে, আঁরার কুতুব ভাই, শহীদ ভাই আছে, হনো প্রশ্ন আছে কিনা? বেগ্গুনরে সালাম জানাই। আলম ভাই হনো হতা ফুনের, অসুবিধা নাই। আচ্ছা, ঠিক আছে। আলম ভাইর প্রক্সি দিতাম আসছি যে। আলম ভাইর উগ্গো গান, ন? আলম ভাইর উগ্গো গান হুনিবেল্লা মানে বহুত সুন্দর লাগে। ওকে, অনে প্রোগ্রাম চাইতে থাহন, ইনশাআল্লাহ আলম ভাইরে হইয়ুম আইলে, ইতারা এডে আরো অনর গান পরিবেশন গরিবো ইনশাআল্লাহ। আচ্ছা, উগ্গো ভান্ডারি গান গাইতে হইন আলম ভাইরে। আচ্ছা, ঠিক আছে। ধন্যবাদ, আলতাফ ভাই, অনর সুন্দর উগ্গো প্রশ্ন এবং পরগিয়ার লাই আঁরার এই গেস্টর হাছে। পরবর্তী কলার। হ্যালো, পরবর্তী কলার, আসসালামু আলাইকুম। হ্যালো ভাইয়া, শুনেন, আপনি একজন ছাত্র না, আমি একজন ছাত্র না? আমরা এখন জাতিসংঘে আছি, জাতিসংঘের নিরাপত্তা পরিষদে আমরা ছাত্রলীগ আছি, ছাত্রদল আছি, সবাই আছি। দুঃখিত ভাইয়া, আসলে আমরা আপনার এই যে পলিটিক্যাল ডিসকাশন আমরা দিতে চাচ্ছি না। আমরা বলতে চাচ্ছি যে আমরা এই পলিটিক্যাল কোনো প্রোগ্রাম না, আপনি আমাদের পলিটিক্যাল কোনো কোয়েশ্চেন না রেখে যদি আমাদের চট্টগ্রামের কোনো ধরনের ইতিহাস ঐতিহ্য নিয়ে কোনো প্রশ্ন থাকে বা আমাদের গেস্টের কাছে কোনো প্রশ্ন থাকে, আপনি সরাসরি করতে পারবেন। ধন্যবাদ আপনাকে। পরবর্তী কলার, আসসালামু আলাইকুম। হ্যালো কলার, আসসালামু আলাইকুম। কলার, আপনার টেলিভিশনর ভলিউম মিউট গরি হতা হন, প্লিজ। হ্যালো কলার। কলার, হতা হন না, হত্তুন হইতে লাইগ্গন, অনর নাম কি? অনর টিভির ভলিউম মিউট গরন, তারপর হতা হন। আঁর মনে হয় কলার ড্রপ অই গিয়ে, অনে ট্রাই গইত্তে থাহন। নেক্সট কলার, আসসালামু আলাইকুম। পরবর্তী কলার, আসসালামু আলাইকুম। নাম্মান হন, জি, হত্তুন হইতে লাইগ্গন, নাম্মান হন। হ্যালো। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মাসুদ ভাই, কেন আছো? আছি অনে। আফসার ভাই না? হ্যাঁ, আঁই আফসার ভাই, এই বাপ্পি ভাই, তারপর আর দোনো ভাই, আর কেন আছে? বেগ্গুন ভালা আছে নি? বেগ্গুন ভালা আছে, আলহামদুলিল্লাহ। জি, আলহামদুলিল্লাহ, ভালো আছে। আঁরা যে এই ফটিকছড়ি ফটিয়ে লইয়েরে চলে এসছি আর কি অনর সামনে। ঠিক আছে, ঠিক আছে, ঠিক আছে। তো আর তো একটা প্রশ্ন, জি। বেগ্গুনর কাছে। জি। আসলে ইন আঁরার সমাজর বড় বড় এই মানুষ অল, ইন আঁই বেগ্গুনরে চিনি, বেগ্গুনে মনে হয় আঁরেও চিনে। তো আর তো একটা প্রশ্ন আছে। আঁরা সাতগাঁইয়্যা, চিটাগাং থাইলে চিটাগাঙ্গা হতা ন হই বা ন শিখি। লন্ডন আইলে আঁরা ইংলিশ ন শিখি, কিন্তু আঁরা শুদ্ধ ভাষায় হতা হই। যদি আঁরা সাতগাঁইয়া মানুষে যদি শুদ্ধ ভাষায় হতা হইতো, আঁই ইবারে কিল্লাই নোয়াখালীর বা বরিশালর বা ঢাকার মানুষ মনে ন গইত্তাম। জি। কারণ ইতারার লগে যে ভাষায় হতা হইর, আর সাতগাঁইয়া মাইনষর লগে নিলে হতা হন কা ফরে, জি। ইয়ান এক্কানা ডিসকাশন। আফসার ভাই, অনর হাছে এই এক্কান বিষয় যে অনর ভাষা আর কি, যিয়ান আঁরার অনে হইতে লাইগ্গুন দে আসলে এই ভাষার যে চর্চা, আঁরা চট্টগ্রাম, যারা এডে ইউকে থাকে বা এই ধরনর যারা বাইরের আছে, অনর কোয়েশ্চেন অইলো যে অনর ভাষার উঅরে আর কি, সাধু ভাষা এবং আঁরার চট্টগ্রামর ভাষার মধ্যে যে এক্কান রাইট, রাইট। আঁর প্রশ্ন অইল কি, জি। আঁই চিটাগাঙ্গা মাইনষর লগে হতা হই বা চিটাগাঙ্গা মাইনষর লগে আন্তরিকতা দেখাই, জি। ওর লগে চিটাগাঙ্গা ভাষায় হতা হই ন পারি, ওর লগে হন ফরে শুদ্ধ ভাষায়। আচ্ছা। যদি শুদ্ধ ভাষায় ওর লগে হতা হন ফরে, তো আঁর ঢাকাইয়া মানুষ ইবা তো আর ইবার মধ্যে বরিশালর মানুষর মধ্যে আর তফাৎ কি আছে? জি, জি। ধন্যবাদ আফসার ভাই। Thank you. অনরে তো আঁরা মিস গরির আসলে, অনর এই যে সুরলা কণ্ঠ গানর এই সুর, আঁরার আসলে প্রথম পর্ব অনে আঁরার গেস্ট আছিলেন, আঁরার এই এপিসোড 1-অর মধ্যে। তো আঁরার সাতগাঁইয়া গফলর দর্শক অকল আঁরে বারবার ইমেইল টেক্সট গরে যে আসলে এই অনর আফসার ভাইর আবার গানর হনো উগ্গো অনুষ্ঠান বা কিছু গরন যায় কিনা, অনারা যারা শিল্পী অকল আছন। আঁরা আজিয়া সাতগাঁইয়া সুযোগে যখন অনরে ফাই, আঁরা সাতগাঁইয়া গফ প্রোগ্রামর উগ্গো যদি গান বা দুই তিন লাইন গান পরিবেশন গরি দিতে পারেন, তাইলে আঁরার দর্শক অকলে অনর খুশি অই যাইবো গই অনরে। এবং আঁরাও খুশি অইয়ুম আফসার ভাই। বহুত পুরানা গান। জি, হ্যাঁ? জি। বাইন্দুয়া দিন আইসো তুঁই নিশির কালে, মা বাপরে লাগাই দিব মাইনষে দেখিলে। Very nice. বাইন্দুয়া দিন আইসো তুঁই নিশির কালে, মা বাপরে লাগাই দিব মাইনষে দেখিলে। Thank you, thank you. Thank you. অসংখ্য ধন্যবাদ আফসার ভাই। অনে ফোন গরি গরি আঁরার এইলে দর্শক অকলরে এক্কানা কিছু এক দুই লাইন গান ফুনাইলে আঁরার দর্শক অকল খুশি অই যাইবো গই প্রতি সপ্তাহর মধ্যে। পরবর্তী কলার, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, হন হইতে লাইগ্গুন, হত্তুন হইতে লাইগ্গুন, নাম্মান হন? আমি সেলিম। জি, সেলিম ভাই, কেন আছন? লাইন হাউস ঢাকাত্তুন। জি। তো বহুত ভালা লাগে, আঁরা বেগুনরে সালাম আর। হইলে ভালা লাগে দে। বহুত দিন পরে দেইলাম। বাদ্দা হইলে ভালা লাগে দে। ভাই। জি। বেগুনরে আঁর সালাম দিবেন। তে আঁর উগ্গো প্রশ্ন আছে, বাপ্পি ভাই, তারা যদি বুঝতে পারি আঁর কই। জি। আসলে আঁরা তো এডে বসবাস গরি, ব্যাংকে বহুত মানুষ আঁরা আছি। আঁরা যে নাকি মনে অর আসলে আঁরা চট্টগ্রামর ভাষা লইয়েরে বা চট্টগ্রামর আঁরার বাইচ্চা যারা আছে, আঁরা লইয়েরে আসলে ইল্লে হনো ধরনর অ্যাক্টিভিটি চোখত ন পড়ের কমিউনিটির। জি। এই ক্ষেত্রে আঁরা যারা ছোট ছোট বিভিন্ন সংগঠন আছে, চট্টগ্রামের সংগঠন, তারা বাইচ্চার কোনো এই অ্যাক্টিভিটি যদি আতত লইতে পারে, তাহলে আমার মনে হচ্ছে আঁরার বাইচ্চা অনেক কিছু উপকৃত হইব। এবং আঁরা গার্জিয়ান হিসেবে আরো কিন্তু আঁরারও ভালো লাগবে। সেলিম ভাই, গুরুত্বপূর্ণ উগ্গো অনর প্রশ্ন আজি আঁরার গেস্ট অকলর হাছে, বাপ্পি ভাইর হাছে বিশেষ গরি, এর ভাষার অ্যাক্টিভিটিস এবং আঁরার ইয়াং জেনারেশন যারা, ইতারার লই আঁরা কি গরিত পারি। অনে গত পর্বর মধ্যে আঁরার গেস্ট হিসেবে আসছিলেন, কিন্তু অনর সর্বশেষ আঁরা সময় স্বল্পতার কারণে আঁরা আসলে অনর এই উগ্গো গান আসলে, এক দর্শকে হইয়ে দে অনর উগ্গো গান গাইবার লাই, কিন্তু আঁরা সময় স্বল্পতার কারণে আঁরা শেষ গরি ন পারি, অনর গান ইবা আঁরা ফুনাই ন পারি আঁরার দর্শক অকলরে। যেহেতু আজ ফোন গরি ফেলাইয়ন, অনে আঁরার দর্শক অকলর উদ্দেশ্যে উগ্গো যদি চিটাগাঙ্গি খাঁটি উগ্গো কিছু হইলে খুশি অইয়ুম আর কি। মাসুদ ভাই, আঁই কিন্তু হনো, আঁই এই দুই ধরনর মানুষ আছে চিটাগাঙত, ইয়া গান গা, ইয়া গান শুনে। হ্যাঁ। আঁই কিন্তু আসলে শ্রোতা অনে কিন্তু ফাঁকিবাজি গরি ন পারেন, কিন্তু হইয়ন না পিছে। আর সবচাইতে বড় কথা এই যে বাপ্পি ভাই, আঁর সিনিয়র ভাই, আঁর শ্রদ্ধা মানুষ, আঁই তো বাপ্পি ভাইর সামনে গান গাইলে প্রশ্নই ন উঠে। আঁই আমরা আরেকদিন গাইলে শুনাই মারছি। অনে কিন্তু ফাম মারি কিন্তু বাপ্পি কিন্তু অনে কিন্তু গানত্তুন অনে কম ফরিবো কিন্তু আজি। দুই লাইন অইলে। আঁই মুরব্বির সামনে গান গাই, আঁই যদি আঁর ছোট ভাইর সামনে গাই, বা আঁর বন্ধু বান্ধবর সামনে গাই, ইয়ান সম্ভব। আচ্ছা। আঁই মাসুদ ভাই খুব দুঃখিত, যেহেতু আঁর সিনিয়র মুরব্বি ভাই আছে এমনিতে। উগ্গো জোক হই ন পারিবেন তো না আজিয়ে? না, সেলিম ভাই, আঁই পারমিশন দিই অনরে। অয়। পারিবেন, অসুবিধা নেই। দর্শকর লাগি। আচ্ছা, তাই অনরে উগ্গো জোক কই। এখন। আর আসলে এই 1998 বা 99 দিকে আঁরার চিটাগাঙত ওই গান নিয়ে একটা অনুষ্ঠান গেলাম। জি। তো তখন আঁর লগে আছে কি চিটাগাঙত গান গাইতে অনেক দিন কিনা হইতে পারে আব্দুল মান্নান রানা। জি। তো রানা ভাই এরা গেস্ট হিসেবে রাঙ্গুনি একখান বাইচ্চার অনুষ্ঠান গেলাম। তো রানা ভাই যে হই, চিটাগাঙর মানুষ নাকি র, র হই ন পারে। র রে হয় ল। ল। হ্যাঁ। তো দুই বন্ধু নাকি সিনেমা চাইতে যার। তো দুই বন্ধু সিনেমা চাইতে যাতে ল্যান্ডলাইনের ফাঁকে দি যায়, দিনা বাবা তো গিয়ে রিক্সা লই। জি। বিশ্বাস গরিয়েরে যাই, ইন্দি লঙ্গমঠ। তো লঙ্গমঠ ইন আসলে লজ্জা লুজিনা গই লং বাস। তো দোনোজনের ছবি চাইয়েরে আবার আইবার সময় লতিক্কা দোয়ানর মধ্যে লামাইয়ার গান বাজে। জি। তো গানটা আমার অনলাইন এই মুহূর্তে। তো মেইন দুখ অইছে আপনার ররে যে ল হঅ, ইয়ে দিয়ে হতা কিন্তু আগে গিয়েছে। ধন্যবাদ। ধন্যবাদ সেলিম ভাই, অনর জোকল্লাই। আর আসলে দর্শক অলর কাছে আহ্বান জানাইম যে অনারা যদি অনারার হনো কিছু শেয়ার গইত্তে চান আঁরার লগে, কবিতা, গান অথবা জোক, এনিথিং অনারা শেয়ার গরিত্তে পারিবেন আঁরার দর্শক অল সাথে, দর্শক অলর লাই ইনশাআল্লাহ। ধন্যবাদ আঁরার সেলিম ভাই। পরবর্তী কলার, আসসালামু আলাইকুম। হ্যালো কলার, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, হন হইতে লাইগ্গুন, হইতে লাইগ্গুন, নাম্মান হন। ভাই, আঁর নাম্মান ন হইর, বাট আঁর একখান গুরুত্বপূর্ণ হতা হইতাম চাইছি, মনে অইল। হন না, হন না। অনর মাশাআল্লাহ, আঁরার চিটাগাং দেখতে খুশি লাগে, সুন্দর লাগে। জি। আলহামদুলিল্লাহ। বেগ্গুনর তিন ব্যক্তির বোধহয় ইনরে অনর অভিনন্দন জানাই তবু সাথে গিয়ে আইবার। জি। তো একখান আর তো কোয়েশ্চেন আছে যে কি, কোয়েশ্চেন এই যে আঁরা সাতগাঁয় মানুষ মানে আঁরা একখান যে প্ল্যাটফর্মত আঁরা আইতে ন পারি, হতা। জি। আর দ্বিতীয় হতা অইল যে আঁরা কনজারভেটিভ নয়, আঁরা যদি ইন ফিউচার বেগ্গুনে একতা গরিয়েরে, জি। আঁরা যদি উগ্গো সাতগাঁয়ে মেলার আয়োজন গরি, আঁই মনে গরি যে ভালা অইবো। মানে, বেগ্গুনর ওপিনিয়ন লইয়ে আর ইয়ান ভালা মনে গরি। অসংখ্য ধন্যবাদ। আর পটিয়ার ভাই এনফিল্ড কমিউনিটি মাশাআল্লাহ দেখি খুশি লাগে। এত কমিউনিটি আছে যে এনফিল্ড এত বড়, ইয়ান হই ন পারি। জি। অবশ্যই আলম ভাই, নেক্সট পর্বত আঁই ফোন গরি চেষ্টা গরি, ইয়ান আর একটু কোয়েশ্চেন রইল, আর কিছু না। অসংখ্য ধন্যবাদ অনরে, অনেক সুন্দর উগ্গো আঁরার গেস্ট অলর কাছে প্রশ্ন রাইক্কুন। ইনশাআল্লাহ অনর প্রশ্ন অনে ফাই যাইবেন গই। আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম, জি। আঁই এ পর্যায়ে আসলে আঁরার গেস্ট অলর কাছে আইর, এই আঁর শহীদ ভাই, আঁই শহীদ ভাই আসলে এই অনে তো একজন ইম্পোর্ট ব্যবসায়ী এবং ট্রাভেল ব্যবসায়ী আসলে, হ্যাঁ। এনফিল্ডর মধ্যে আঁরাত্তে যে বর্তমান পর্যায়ে যে আঁরার honour Friends and Family of Enfield, যে চিটাগং অনর মানুষ অল এক জাগার মধ্যে একত্রিত অইয়েরে অনরা যে কমিউনিটির লাই কাজ গইত্তে লাইগ্গুন, অনত্তে আসলে কি পরিমাণ মানুষ অল মানে এনফিল্ডর মধ্যে আছে এবং অনারার যে ব্যবসায়িক সেক্টর বা কি মনে গরন এবং কি ধরনর গিয়া অনর কি রকম অনুভূতি অনর আসলে? ইবে কি অনর কি, সরি, কি অনর, আঁরা কি সিটাঙ্গি অক্কলর হতা? সিটাঙ্গি অক্কল, জি। সিটাঙ্গি অক্কল অ্যাপ্রক্সিমেটলি মানে আঁরা তো আসলে হনো ইয়া তো মানে ইয়া নাই, এই পরিসংখ্যান তো নাই। তারপর আঁরার যে একখান রাফ একখান ধারণা, মানে ওভার 500, 500-র উপরে আঁরা, জি। চট্টগ্রামর মানুষ আছে। জি। যেন্দি আঁরার এই এফএনএফ তো আছে, মানে প্রায় মানে 80 জনের মতো। মানে অনর এই জন্ম হডে, চিটাগং? আঁরার চিটাগংতেই আঁরা বড় অই। হডে, হন জাগা, হন থানা? তারপর আঁরা ফটিয়া। ফটিয়া। ফটিয়াতে। তা এখন আর এফএনএফত গেলে, আঁরা যদি চিন্তা গরন, এফএনএফত যে এরে, এই যে অনেক কিন্তু মানুষ, প্রায় 500-র অধিক মানুষ আছে, চট্টগ্রামের মানুষ। পাশাপাশি আর ভাই, এখন আর নাম্বার ভুলি এক্স্যাক্টলি, জি। যে হই যে চট্টগ্রামের ভাষা লই একখান হতা হই। জি। চট্টগ্রামের ভাষা আসলে আঁরার বাইচ্চা অক্কলর শিখন দরকার, জানন দরকার। আঁরার বাইচ্চা অক্কল বেগ্গুন একখান দিয়ে অইলে, আঁরা একখান দিয়ে অইলে কি অয়, দেখা যায় যে কি, কে ইংলিশ হর, কে মানে বেশিরভাগই তো ইংলিশেই হর তারা। কিন্তু আঁই প্রশ্ন অইল যে অনর, সরি। যে আঁরা ভাষা লই হতা হইয়ুম, আঁরা, আচ্ছা, আচ্ছা। অনর যে এই বর্তমান যে সিচুয়েশন, অনর যে এনফিল্ডর মধ্যে আঁরার যে আঁরার চিটাগংর মানুষ অল আছে, ব্যবসায়িক যে অনর ট্রাভেল এবং ট্রাভেল বিশেষ গরি travel and ticketing important একখান জিনিস। জি। দেশর টানর মানুষ যখন যাইতে চায়, অবশ্যই। এক্ষেত্রে অনর আঁরা যখন চিটাঙ্গি মানুষ অল চন, দেখুন, ইয়ান তো অবশ্যই একখান টান থাইবো, আঁর চিটাঙ্গির প্রতি ইয়ান তারার একখান থাইবো অবশ্যই। থাকে মানে, থাকে, এই খন্ড করে, ইয়ান মানে নিজর একখান প্রাণর টান থাকে, অর্থাৎ আঁর দেশর, আঁর আত্মীয় অক বা ন অক, আঁর বন্ধু অক বা ন অক, কিন্তু আঁর চট্টগ্রামর। ইয়ান আলাদা একখান ফিলিংস, একখান যে ফিল, ইয়ান অন্যরকম ইয়ান। ধন্যবাদ অনরে। আঁই অনর হাছে এই বিষয়ে আরো আলাপ গইজ্জুম। আঁরার এই মুরব্বী কুতুব ভাই, আসলে অনর তো আসলে এই কমিউনিটি অ্যাক্টিভিস্ট এবং, জি, জি। আঁরার Enfield friends and family চিটাগংর মানুষ অলর কাজ গইত্তে লাইগ্গুন, জি, জি। ভূমিকা রাখতে লাইগ্গুন। সো, এই যে এই অনর যে বর্তমান যে সিচুয়েশন আর কি, আঁরার বর্তমান যে এনফিল্ড, অনর যে, অনর তো ফটিকছড়ির মধ্যে অনর জন্ম, জি, বিশেষ করে চট্টগ্রাম ফটিকছড়ির মধ্যে। জি, জি। এবং আঁরা কি এই যে এনফিল্ডর মধ্যে অনরা যে কাজ গইত্তে লাইগ্গুন, অনর বর্তমানের মধ্যে যে অবস্থান, মানে আঁরার এই চিটাগংর, শুধু কি চিটাগংর মধ্যে সীমাবদ্ধ নাকি আদার্স অন্য ডিস্ট্রিক্টর মানুষ অল সম্মিলিতভাবে কাজ গইত্তে লাইগ্গুন এবং কি কি কাজ গইত্তে লাইগ্গুন বর্তমানের মধ্যে অনরার হনো? আঁরা friends and family যিয়ান এফএনএফ এনফিল্ডত আছে, আঁরা যদিও মেইন চিটাঙর মানুষ লই হাজ গরির, সমমনা মানুষ অইলে আদার ডিস্ট্রিক্টর মানুষ আঁরার লই জয়েন গরিত ফারিবো। এবং আঁরা যে সমস্ত হাজ গরিবাল্লাই ইচ্ছে পোষণ গরির এবং কিছু হাজ আঁরা শুরু গরি দিই, তার মধ্যে আছে অনে, আঁরার দর্শক অকল অনে ফুনি খুশি অইবেন, আঁরা উগ্গা funeral cost manage গরিবাল্লাই উগ্গা ফান্ড অর্গানাইজ গরির, যিয়ান অতীব দরকার, প্রত্যেকত্তুন লাগিবো। ইবা কি এই ফ্রেন্ডস অ্যান্ড ফ্যামিলির ইয়ার উদ্যোগে নাকি? জি, ফ্রেন্ডস অ্যান্ড ফ্যামিলির উদ্যোগে। ওকে। যারা এই কস্ট ইবা বেয়ার গরিত ন ফারে, তারারে হেল্প গইজ্জুম। আরেকখান এই যে আঁরা প্রত্যেক বছর উগ্গা ট্রিপ গরি, আঁরার বাইচ্চা অলরে আঁরার কালচার শিখাই, ট্রিপত যাইলে আর বিভিন্ন কালচারাল প্রোগ্রাম হয়। এরপরে যারা জিসিএসসি, এ level, university degree গরে, তারারে আঁরা অনার গরি উগ্গা প্রোগ্রাম গরি, ঈদ পুনর্মিলনী, ইফতার পার্টি এবং যারা যারার বিভিন্ন ধরনর সাফল্য আছে ইন তুলি ধরি আঁরা বিভিন্ন ধরনর অনুষ্ঠান গরি, তারারে সম্বর্ধনা গরি। এই ছাড়াও আরও আছে আঁরার ভবিষ্যতে আঁরার খেয়াল যে দেশর মধ্যে আঁরা যারা মানুষ শিক্ষিত মানুষ অথচ প্ল্যাটফর্ম ন ফার, তারারে সহযোগিতা গইজ্জুম। যারা গরিব মানুষ, মহিলা বিয়ে দিন ন ফারের, তারার মাইয়া অলর বিয়ে দিয়ানোর ব্যবস্থা গইজ্জুম। অধিকাংশ গরিব মানুষ যারা চিকিৎসা গরাইন ন ফারের, তারাল্লাই পয়সার এর ফান্ড কালেকশন গরি ফাটাই এবং অরফান যারা এতিম, তারাল্লাই কিছু সাহায্য গরার প্ল্যান আছে আঁরার ইনশাআল্লাহ। ধন্যবাদ দাদা অনরে, অনর সুন্দর। আর এক্কান, সরি মাসুদ ভাই, এক্কান কুতুব ভাইর লই কিছু আরো অ্যাড গরি এক্কান, জি। আঁরার অ্যাক্টিভিটিসর মধ্যে। জি। যেন কি আঁরা annual day trip গরি, পিকনিকর মধ্যে, ইবা মানে এক্সিলেন্ট আঁরার ইবা, যারা গেইয়ে আঁরার লই কিছু ফ্রেন্ড যায়, তারাতে প্রায় হয়তো আঁরা 70-80-র মতো মানুষ অই যায়গই, 70-80। কি পরিমাণ পরিবার, ফ্যামিলি আছে? আঁরাতে ফ্যামিলি আছে দে, আঁরার এখন টোটাল মেম্বার অইলো দে 76, জি। আঁরার 1900 ফ্যামিলি আছে আঁরার মধ্যে। তো শুধু এনফিল্ডর ভিতরে? এনফিল্ডর ভিতরে। ওকে। আঁরার এনফিল্ডর ভিতরে, আঁরার ফ্রেন্ডস আছে, মেইনলি আঁরার ফ্যামিলির মধ্যেই ম্যাক্সিমাম ফ্রেন্ড আছে, আঁরার চারগো ফ্যামিলি ফ্রেন্ড আছে। তো আঁরার অ্যাক্টিভিটিসর মধ্যে আঁরা যিবা মেইন গরি, আঁরা বহুত কিছু গরি আসলে। হ্যাঁ, আস্তে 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 বাড়তে বাড়তে বহুত কিছু অই গিয়ে গই। এর মধ্যে ধরেন অ্যানুয়াল পিকনিক আঁরার খুব জনপ্রিয় উগ্গা ইভেন্ট। তারপরে আঁরা ভর্তা পার্টি গরি, তারপরে আঁরা ভর্তা পার্টি কি? ভর্তা পার্টি মানে আঁরাতে প্রায় যাতে মাইফুয়া অকলে ভর্তা বানাইয়েরে যত রকমর প্রায় কত 70-80 টাইপস অফ ভর্তা আঁরাতে আর হগ্গো ভর্তার নাম হন না? বেক রকমর ভর্তা, আলু ভর্তা, বেগুন ভর্তা, উনি ভর্তা, যত রকমর নাম হন। ভর্তা চাটনি। না, চাটনিও আছে, না, না, ভর্তা আছে। জি, জি, ঠিক আছে। ইবা কি অনারা কি হনো ওপেন নাকি ঘরর ভিতরে গিয়া গরন? আঁরা ঘরর ভিতরেই গরি এখন, ঘরর ভিতরে, কিন্তু আঁরাতে এখন, আগে আঁরা ঘরর ভিতরে গইত্তাম, কিন্তু আঁরাতে এখন মেম্বার বাড়ি গিয়ে, আঁরাতে এখন হলত গরন ফরে। যার ফলে এবার আঁরাতে বহুত প্রোগ্রাম মিস অই গিয়ে, ক্যান্সেল। আঁরা কোভিডর লাগি। জি। কারণ কি আঁরাতে হল, বেগ্গিন হল বুক গরা আছিল, আঁরাতে হল বুক গরা আছিল, ঈদ সেলিব্রেশন পার্টির লাই হল বুক গরা আছিল, দুয়া ঈদর লাই, জি। ইবা ক্যান্সেল অইয়ে। আঁরাতে অনর ইফতার পার্টির লাই হল বুক গরা আছিল, ইবা ক্যান্সেল অইয়ে। তারপরে আঁরাতে উগ্গা মিনি উগ্গা মেজবান গরিবার আঁরার খেয়াল আছিল, আঁরা যদ্দুর ফারি, ইবা ক্যান্সেল অইয়ে। ইবা কি অনরা এই যে, sorry to interrupt you, greater Chittagong association, হাউন্সলো চিটাগং সমিতি, তারপরে Manchester greater Chittagong association মিলিয়ারে তারা প্রত্যেক বছরর মধ্যে বিশাল আকৃতি গরি উগ্গো মেজবানর ব্যবস্থা গরে চট্টগ্রামবাসী অকলর লাগি। অনরা কি বিগত সময়র মধ্যে হনো মেজবান গইজ্জন? যদি ন গরি, তাহলে সামনে এলে হনো পরিকল্পনা বা অবশ্যই সামনে এখন আঁরার তো গরিবার পরিকল্পনা আছে, আঁরা বেশ কয়েক বছর ধরি আসলে গরির, কিন্তু সময় সুযোগ ন অয়, কিন্তু আঁরার তো এখন মেম্বার বাড়ি গিয়ে এবং ডিমান্ডও বাড়ি গিয়ে গই। হ্যাঁ, শহীদ ভাই হইয়ে দে, আঁরাতে প্রায় 500 উর মানুষ আছে এনফিল্ডর মধ্যে। আঁরার আরেকজন আছে, আঁরার ওমর ভাই, হ্যাঁ, হার্টফোর্ডত্তে, হ্যাঁ, ওমর ভাই আঁরে বেশ কয়েকবার হইয়ে, হদে আপনি মেজবান গরো, আঁই আছি। হ্যাঁ, ওমর ভাই আঁরার উগ্গা বিরাট, যেন কি আঁই জিসিএ লই জান নাই, জিসিএ লই রিলেটেড আছি। ওমর ভাই আঁরার একজন জিসিএর ভালো উগ্গা ডোনার, সবসময় আঁরারে হেল্প গরে এবং ও এনফিল্ডত উগ্গা স্বপ্ন অইলদে এনফিল্ডত উগ্গা গরিবার লাই বুলি, হ্যাঁ, ইনশাআল্লাহ আঁরা গইজ্জুম ইন ফিউচারর মধ্যে। ধন্যবাদ এই বাপ্পি ভাই, আঁই এই বিষয় লই আলাপ গইজ্জুম। আর আসলে এই আঁরার এই শহীদ ভাই, শহীদ ভাই, আসলে অনর এই যে এই বর্তমানর মধ্যে যে ব্যবসার যে অবস্থান আর কি, অনর যে কোভিডর হারণে অনারার যে এই ব্যবসার কোনো মানে ইয়া হয় কিনা? না, তা তো অবশ্যই ইমপ্যাক্ট আছে। ব্যবসা তো, ট্রাভেল ব্যবসা তো এখন বলতে গেলে একদম পুরোই মানে গিয়ে গিয়ে। এর ভিতরে ফাঁকে ফাঁকে হয়তো যারা দেশত যার, ইমার্জেন্সি জরুরি যার, তারা বিভিন্নভাবে ইয়ে করে যার। ইবা মানে পুরো ট্রাভেল ব্যবসা কিন্তু আসলে পুরো অই গিয়ে। যেন আর ইবা আসলে বেসিক্যালি তো cyphertravel.com অইলদে আসলে উগ্গা ট্রাভেল ওয়েবসাইট, যিবা অইলদে অনর কম্প্যারিজন সাইট। মানে বাঙালি অকলর ভিতরে আর আছে কিনা ন জানি, তারপরেও কিন্তু মানে আর মানে ইবে যখন কম্পেয়ার গরিতে প্রত্যেকটা মানে ফ্লাইটর টিকিট, কিন্তু এখন ইবার ভিউয়ার, ইবার ইউজার কমি গিয়ে আসলে। এখন যার ইবে আসলে ইমপ্যাক্ট কোভিডর কারণে বহুত কিছু মানে। ধন্যবাদ শহীদ ভাই, আসলে অনরে অসংখ্য ধন্যবাদ জানাই আঁরারে সময় দিন। এই প্রোগ্রাম সম্পর্কে হনো কমেন্টস, পরামর্শ বা যদি হনো কমেন্টস থাকে, অনরা সরাসরি আঁরার স্ক্রিন দেওয়া নম্বরর মধ্যে কল দিয়ে অনরা প্রশ্ন গরিতে পারবেন আঁরার গেস্ট অলর কাছে। পাশাপাশি যদি হনো ইমেল গরিতে চান, অনরা chatgaigop@intv.co.uk মধ্যে সরাসরি ইমেল গরিতে পারবেন আঁরার যে হনো পরামর্শ লই। এবং আঁরা এই পর্বর মধ্যে আঁরা আসলে উগ্গো অর্গানাইজেশন যিবে Enfield friends and family Chittagong, আঁরা ইতারারে আমন্ত্রণ জানাই আজি আঁরার এই, আঁরার আসলে ইতারা আঁরার কাছে উপস্থিত অইয়ে, আঁরার মাঝে আরেকজন গেস্ট উপস্থিত অইয়ে, আঁই উর পরিচয় দির, M N Alam, Mohammad Nurul Alam, Advisor and EC Member, Family Friends and Enfield, CEO ctg.com, and Director Online Chemist. আঁরার আলম ভাই, অনরে আসলে আঁরার আলম ভাই আরেকখান পরিচিত অইলো যে ও আঁরার গ্রিন স্ট্রিট যাইলে আঁরার ও চেহারা ভাসি উডে, ও আঁরার লন্ডন ফিশ বাজারর one of the আঁরার ভাই, আঁরার আলম ভাই, অনরে অসংখ্য ধন্যবাদ যে আঁরার সাতগাঁয়া গফ প্রোগ্রামর মধ্যে সময় দিবার লাই। ধন্যবাদ মাসুদ ভাই। আসসালামু আলাইকুম। আজি চিটাইঙ্গে গফ অনুষ্ঠানর আঁরার যত দর্শক আছে, বেগ্গুনরে আঁই সালাম দির। আর বিশেষ গরি আইএন টিভির কর্তৃপক্ষ যারা কলাকৌশলী আঁরারে আজি সুযোগ গরি দিয়ে, প্ল্যাটফর্ম গরি দিয়ে, বেগ্গুনরে আঁই আন্তরিকভাবে শুভেচ্ছা জানাই আর কি, হ্যাঁ। Thank you Masud ভাই। ধন্যবাদ। আঁই কিছু কলার লই অনরার সামনে হাজির। হ্যালো, কলার, আসসালামু আলাইকুম। কলার, আসসালামু আলাইকুম। নাম্মান হন, হত্তুন হইতে লাইগ্গুন? টেলিভিশনর ভলিউম মিউট গরি হতা হন, প্লিজ। হ্যালো, কলার, আসসালামু আলাইকুম। I think কলার চেষ্টা গরন অনরা, I think technical issue, অনরা চেষ্টা গরন, অনরা হতা হইতে পারবেন ইনশাআল্লাহ। বাপ্পি ভাই, আসলে আঁরার এই অনত একজন প্রফেশনাল অ্যাকাউন্টেন্ট, পাশাপাশি অনে একজন কমিউনিটির চ্যারিটেবল কাজ এবং সোশ্যাল কাজর মধ্যে মানে দীর্ঘদিন ধরে কাজ গরিতে লাইগ্গুন। আঁই অনর হাছে বিষয় লই হতা হইয়ুম, আঁই জাস্ট উগ্গো কলার লই অনর হাছে আবার আইর। হ্যালো কলার, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হনে হইতে লাইগ্গুন, হত্তুন হইতে লাইগ্গুন, নাম্মান হন প্লিজ। Hello. হ্যালো, আসসালামু আলাইকুম, কলার, আসসালামু আলাইকুম। হ্যালো, কলার, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, হনে হইতে লাইগ্গুন? মাসুদ ভাই, আলতাফ ভাই বলছি। আলতাফ ভাই, আবার আইস্যন না? জি, আমি আলম ভাই, কি কথা হবে, আলম ভাই। অসুবিধা নাই, আলম ভাই ফুনের, আলম ভাইরে সরাসরি। আঁই ফুনির বদ্দা, আসসালামু আলাইকুম। হ্যাঁ, বদ্দা, অনরা উগ্গো গান গাইবার লাই মানে বেশি, অনর গান ফুনিবার লাই বেশি মন চার। আলতাফ ভাই, আঁরা কি এই আলম ভাই কি কণ্ঠশিল্পী নাকি? না, বদ্দা, অনে তো আঁরে। না, আলম ভাই, আঁই বহুত আগত্তুন জানি, আলম ভাই ভান্ডারি গান গায়, ভালো সুন্দর। ওকে। ভান্ডারি গান গায়, বেশি খুশি অই। ওকে। আঁরা চিটাইঙ্গে অক্কল তো ভান্ডারি গান অইলো বল। আচ্ছা। হ্যাঁ? ধন্যবাদ আলতাফ ভাই, ইনশাআল্লাহ আঁরার এই গিয়া কি হয়, আলম ভাই উগ্গো গান ফুনাইবো ইনশাআল্লাহ অনরার প্রোগ্রামর শেষে। অনরা প্রোগ্রাম চাইতে থাকন। Thank you. পরবর্তী কলার। কলার, আসসালামু আলাইকুম। নাম্মান হন, হত্তুন হইতে লাইগ্গুন? হ্যালো, আসসালামু আলাইকুম, নূর নবী আলী। কেন আছন দাদা অনে? আলহামদুলিল্লাহ, ভালো আছি। কেন লাগের প্রোগ্রাম আজি আঁরার? হ্যাঁ, খুব খুব ভালো লাগে আজি, খুব মজার মজার। ফটি এ ফটি চুরি হাইট গরি লয় নি দেরি। হ্যাঁ, ফটি আঁরার প্রতিবেশী আজি গিয়ে এবং আঁরার সিসিএর ভাইস প্রেসিডেন্ট, প্রিয় মানুষ বাপ্পি ভাই এবং অন্যান্য অতিথি যারা আছে, প্রত্যেকরে সালাম জানাই। ওয়ালাইকুম আসসালাম। জি। বাপ্পি ভাই লই কেন গরি হতা হই? হতা হন। জি, নূর ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম। হ্যাঁ, বহুত দিন পরে, বাপ্পি ভাই। জি, হ্যাঁ, জি ভাই। অনে অ্যাকাউন্টেন্ট মানুষ, এখন এই কোভিড-19 সিচুয়েশনত আঁর মনে গরর যে আঁরার সাতগাঁইয়া ভাই বইন অক্কলর লাই সুবিধা অইবো যে এখন তো মেরিট অ্যালাউন্স আছে বলে, এর একখানা কনফিউশন আছে, বহুত কিয়ে বহুত কিয়ে ফাইয়ে, বহুত কিয়ে ন ফায়। আঁই নিজেও ফাই, অনেকখানা সুযোগ ফাইলে একখানা গরি হইবেন, বেগ্গুন হয়তো উপকৃত অইবো। ধন্যবাদ নবী ভাই। নবী ভাই। হ্যাঁ, আরেকখান জিনিস অইল যে আঁই একসাথে হই ফেলাই, শর্টকাট গইত্তাম চেষ্টা গরি আর কি। আরেকখান জিনিস অইল যে কি, এই যে এনফিল্ডে তো কমিউনিটি আছে, আঁরার চিটাগাঙর হনস্লোর মতো জিনিসটা আসলে খুব ভালো লাগে না। আঁরার যে বিভিন্ন এরিয়া ভিত্তিক এখন south London, east London, Enfield area ভিত্তিক বিভিন্ন কমিউনিটি অর, কারণ বড় গরি অনুষ্ঠান, বড় আয়োজন যেগিন আছে কিন্তু একসাথে অইবো, কিন্তু ছোটখাটো যদি কমিউনিটি এলাকা ভিত্তিক থাকে, তাহলে আঁরার এই কালচারাল জিনিস কিন্তু আঁরা তুলি ধরিত ফাইজ্জুম, বিশেষ গরি এই যে বাচ্চা অলর হতা টতা উডের আজিয়া। আঁর মাইয়ারেও কিন্তু আঁই চিটাইঙ্গা হতা শিখাই, আঁর মাইয়ায় গত পর্ব তো ফোন গরিয়েরে চিটাঙ্গর হতা হইয়ে। তো এই ভালো লাগে, আঁর অনুরোধ গইজ্জুম বেগ্গুনরে, আঁরার চিটাঙ্গর হতা যেন, চিটাঙ্গর ভাষা সংস্কৃতি সম্পর্কে আঁরার ফ্যামিলি, ছোট বাচ্চা অলরে আঁরা গার্ডিয়ান বেগ্গুনে শিখাই আর কি। এই আর কি, অনরা এনফিল্ডত্তুন এই অনরা একখান উদ্যোগ লইবেন, এই অনুরোধ আর কি। অসংখ্য ধন্যবাদ নবী ভাই, অনেক কোয়েশ্চেন গইজ্জন আঁরার বাপ্পি ভাইর হাছে, বাপ্পি ভাই ইনশাআল্লাহ অনর প্রশ্নর উত্তর দিবো। আর হনো কিছু আছে কিনা, পরামর্শ বা হনো কমেন্টস আছে কিনা? ধন্যবাদ অনরে, অনে প্রোগ্রাম চাই থাহন। পরবর্তী কল, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হত্তুন হইতে লাইগ্গন, নাম্মান হন? মাসুদ ভাই, আঁই অনর মুন্না ভাই। মুন্না ভাই, কেন আছন? আঁই তো ভালা আছি, অনে ভালা আছন নি মাসুদ ভাই? অনে হডে গিয়ন গই, হবর টবর নাই। আঁই তো আছি ভাই, অনরে তোয়াই ন ফাইত্তো ভাই। অনে ফটি এদ্দে ফটিচ্চুরে বই রইয়ে এডে, অনে আইজো তোয়াইলে আঁই তো আঁর প্রিয় মানুষ, বাপ্পি ভাই, আঁর হৃদয়ের মানুষ, বাপ্পি ভাই দন সেকেন্ড হতা হতা হন না, বাপ্পি ভাই হতা হন। আসসালামু আলাইকুম, মুন্না ভাই, কেন আছন? বাপ্পি ভাই। জি, কেন আছন? আসসালামু আলাইকুম। আসসালামু আলাইকুম বাপ্পি ভাই। হ্যাঁ, জি, ওয়ালাইকুম আসসালাম। ভালা আছন না? আঁই তো ভালা আছি তো। আর ভাবি বাচ্চা ভালা আছে বেগ্গিন? জি, আছে। আলহামদুলিল্লাহ, বেগ্গুন ভালা আছে, জি। আলম ভাই। আসসালামু আলাইকুম মুন্না ভাই। আপনি কি মাছ টাছ ডিসকাউন্ট দিবেন না, ইয়া দিবেন? বদ্দা, as always, as always, বদ্দা। কি, অনে কি এডে ওই ডিসকাউন্ট লাই ফোন গইজ্জন না নাকি? ডিসকাউন্ট লাই ফোন গরি দে ভাই, ইলিশ মাছ খাইতে মনে হয়, কিন্তু ইলিশ মাছের দাম তো বাড়াই দিয়ে তারা। আচ্ছা, আঁই এই আলম ভাইরে হইয়ুম আজি যে আঁরার সাতগাঁয়া গফ প্রোগ্রামর দর্শক অলর লাই স্পেশাল কিছু গরিবার লাই। ঠিক আছে, আচ্ছা, বদ্দা। বাপ্পি ভাই আর আলম ভাই আর বদ্দা যিবা আছি, কুতুব ভাই। মুরব্বি, আর ফটিয়ার অহংকার, আঁরা তো বহুত অহংকার বোধ গরি অবশ্য। বাপ্পি ভাই আর আলম ভাই, ইনশাআল্লাহ, আইন ফিল্মে যে অনরা যে এত সুন্দর মানে একটা ছোট্ট চট্টগ্রাম বানাইয়ন। আঁরা তো আঁরারে মেজবান ন হাবাইলান ভাই। ইয়া, ডিক্লার গইজ্জে মেজবান হাবাইবো হদ্দে ইয়া। না, মেজবান হাবাইলে উইতারার মতো হাওয়া ফরিবো ভাই। হোস্টেলে গেলাম তো ভাই, তারা গরু মাংস ফাঁকাই তো ভাই, হেভি টেস্ট অইয়ে, মজা অইয়ে ভাই। ইতারা আরো ভালা গরি মজা গরি হাবাইবো হদ্দে ইয়া। বাপ্পি ভাই। জি। হাবাইবেন না? জি, ইনশাআল্লাহ, ইনশাআল্লাহ, আঁরা উগ্গা প্ল্যান গরি, ইনশাআল্লাহ, কোভিড বা গেলে। আর মাসুদ ভাই, কি গরি ধন্যবাদ দিয়ুম। আঁরার চিটাগর ক্রিম ক্রিম মানুষরে যে আনের পরিচয় গরাই দের, ইয়ার মানে ধন্যবাদ, অনেক ধন্যবাদ, বেচারা বহুত কষ্ট গরের। একখান প্রোগ্রাম গরন ইয়ান তো বহুত কষ্টর ব্যাপার। বেগ্গুন আঁরা চিটাগর যারা আছি, বেগ্গুনত্তুন মাসুদ ভাইরে অ্যাপ্রিসিয়েট গরন দরকার, ধন্যবাদ দঅন দরকার, বেচারা বহুত কষ্ট গরের। আঁরা তো আরাম আরাম চাইর সোফাত বই বই, কিন্তু বেচারা তো মানে মাথাত হেডেক লইয়েরে প্রোগ্রাম চালান ফরের। আর ধন্যবাদ, বাপ্পি ভাই ধন্যবাদ, আলম ভাই ধন্যবাদ, আর বড় ভাই আর গৈশে দিবেন ধন্যবাদ। Thank you. জি, মুন্না ভাই, আরেগ্গুয়া হই, আঁই তো গ্রেটার চিটং অ্যাসোসিয়েশনর রিপ্রেজেন্টেটিভ। তো এই আঁরা তো অলরেডি মেজবান, আঁরা উগ্গা ব্র্যান্ড গরি ফেলাই। হ্যাঁ, তো এই বেগ্গুনে জানে, এহন আঁরার লয় দেহা অইলে বেগ্গুনে হয় দে অনরার মেজবান হত্তর। তো ইবা আঁরার জিসিএর লাই উগ্গা বিরাট উগ্গা সাকসেস। তো আঁরা আস্তে আস্তে আঁরা ছোট ছোট অর্গানাইজেশন আছি, এগিন আঁরা মেইন আঁরার যিবা অর্গানাইজেশন আছে জিসিএ, আঁরা ইনশাল্লাহ ইবার আঁরার তো উগ্গা প্ল্যান আছিল, কিন্তু কোভিড অইল্লা বুলি ন অয়, ইনশাল্লাহ কোভিড গেলে গই আঁরা আবার মেজবান আঁরা আবার গরিগুম ইনশাল্লাহ। ধন্যবাদ মুন্না ভাই, অনর সুন্দর পরামর্শ, কমেন্টসর লাই আঁরার সাতগাঁয়া গফ প্রোগ্রামর মধ্যে। অনে প্রোগ্রাম চাইতে থাহন ইনশাল্লাহ, আঁরার গেস্ট অল আছে এর পর্যায়ে। আঁরার এই আলম ভাই, আলম ভাই তো আঁরার আসলে কি হয়, ctg.com এবং অনলাইন কেমিস্ট, অনর সিইও এবং ডাইরেক্টর। আসলে এই বিষয়, আসলে অনলাইন কেমিস্ট, এই প্রোডাক্ট ইবা কি জিনিস, ইবা কি গইত্তে, ইবার কাজ কি, কার্যক্রম কি? আসলে, ধন্যবাদ মাসুদ ভাই। তো অনলাইন কেমিস্ট ইবা অইলদে আসলে আঁরার উগ্গা মাথাত চিন্তা অইলদে, আঁই সবসময় যে কোনো জিনিস চিন্তা গরি দে ডিফারেন্টলি। তো এই অবস্থার মধ্যে যে কোনো জিনিস অনলাইন প্ল্যাটফর্ম বেক্কিন। তো আঁই আর আঁর ফ্রেন্ড, দুইজনে মিলে, আঁর ফ্রেন্ড অবশ্য ফার্মাসিস্ট। তো আঁরা দুইজনে মিলে উগ্গা অনলাইন কেমিস্ট, যেবা অনলাইন সার্ভিস দেয় আর কি আঁরা। এই কোভিডর মধ্যে আঁরা ভেরি মাচ আঁরা সাড়া পাই। যেমন ধরুন মনে গরন আঁরা এই যে পেশেন্ট অক্কল আঁরার লয় যথেষ্ট পরিমাণ জয়েন অইয়ে, ইতারা কেন গরে আঁরাত্তুন ওষুধ যে অনলাইনে যে অর্ডার গইল্লে, ও ইলেকট্রনিক্যালি ইবা আঁরার কাছে চলি আইবো। তো just door to door supply, just comfortable life. ইবা কি এই কোভিডর মধ্যে কি বেশি ভূমিকা রাখবো নাকি? আঁরা তো এই কোভিডর আগে শুরু অইয়ে, আঁরা last year start গইজ্জি। তো এহন জিপির লয় অনে যেত্তে প্রেসক্রিপশন পাইবেন, অটোমেটিক্যালি আঁরার কাছে চলি আইবো। আঁরা কেন গইজ্জুম, ডোর টু ডোর আঁরা সাপ্লাই দি। এবং এইভাবে সাড়া পাই দে আঁরা আরো মানে বেশি আঁরাত্তে আগন ফরিবো আর কি। তো বেস অইলদে আঁরার মনে গরন ইবা গলস্টোন নরফোকত ফইজ্জে আঁরার বেস, কিন্তু সেন্ট্রালি এহন আঁরা লন্ডন লইয়েরে বেক্কুন ইবা আঁরা শুরু গইজ্জি। তো আঁরার যারা চিটাগাঙত যারা আছে, তো ইতারা যদি চায় যে আঁরার লয় জয়েন অইবাল্লাই যে কোনো মুহূর্তত আঁর যত রকমর সাহায্য সহযোগিতা আছে আঁরা গইজ্জুম এবং ইবা just comfortable life. অনে প্রেসক্রিপশন দিবেন, অনত্তে ফার্মেসিত যন ফইত্তো ন, নো ফাস, নো কিউ, অনত্তে কিচ্ছু গরন ফইত্তো ন, অনর অটোমেটিক্যালি চলি আইবো। ওকে, ইবা কোনো চার্জ ফ্রি? না, free, free cost, absolutely free cost. আরেগ্গুয়া কলার অনরে প্রশ্ন রাইক্কে যে, অনে তো ফিশ বাজার, লন্ডন ফিশ বাজারর সুপরিচিত মুখ, বেগ্গুন গ্রিন স্ট্রিট যাইলে অনরে পায়। ইতারা উগ্গুয়া ডিসকাউন্টর ইস্যু হইয়ে, আঁরার সাতগাঁয়া গফ প্রোগ্রামর লাই হনো কিছু আছে কিনা স্পেশাল? আঁই তো এজ অলওয়েজ, আঁরার সাতগাঁয়া যারা যায়, ইতারা হন ন ফারে। এহন তো দর্শক অকল যারা হইবো, সাতগাঁয়া গফ। না, মুন্না ভাই হইয়ে, আঁই মুন্না ভাই ন, আঁরার চিটাগাং যারা আছে, বেক্কুনর লাই ডিসকাউন্ট আছে, সোজা কথা। ধন্যবাদ অনরে, অনে আজি আঁরার লাইভর মধ্যে হইয়ন। কুতুব ভাই। জি। আসলে অনর এই, মানে অনর বড় অওয়া, দেশত্তুন অনর কিছু সফলতার হতা আঁরার দর্শকর লাই। জি, আঁই তো ফটিকছড়ির মানুষ, নিশ্চয়ই মাসুদ ভাই জানতে লাইগ্গুন, ধর্মপুর গ্রাম আঁর। ফটিকছড়ি কিল্লাই বিখ্যাত এবং কিল্লাই জনপ্রিয়? ফটিকছড়ির মধ্যে কি দর্শনীয় কোনো কিছু আছে কিনা? আঁরার ফটিকছড়ি অনেক কিছু লই বিখ্যাত। উত্তর চট্টগ্রামর ফটিকছড়িতে শুধু 17 চা বাগান আছে। তার মধ্যে হালদাভ্যালি, নেপচুন, রামগড়, খৈয়াছড়া, উদলিয়া, ফেন্ন চা বাগান, ইন খুব প্রসিদ্ধ। অনে হুনি খুশি অইবেন, আঁর দর্শক অকলর জানান উচিত, হালদাভ্যালি চা পাতা Australia, Japan, Korea, তারা স্পেশালি হয় যে আঁরারে হালদাভ্যালি চা পাতা দিবা। এবং হালদাভ্যালি চা পাতা এত কোয়ালিটি ভালো, 100 গ্রাম চা পাতার দাম 2500 বাংলা টাকা। আঁরার বাংলাদেশর মধ্যে যে আর কি আছে চা ছাড়া? চা ছাড়া আঁরার তামাক উৎপাদন হয়, রাবার হয়, এবং আঁরার কোনো লেক টেক আছে কিনা, কোনো হালদা? হ্যাঁ, আঁরার ফটিকছড়িখান তিন্নান নদীর, ছোট নদীর প্রবাহিত হয়, হালদা, তেরফারি, সত্তা। এই তিনুয়ান নদী আঁরার ফটিকছড়ি বেষ্টন গরি রাইক্যে। এবং সবচেয়ে বড় যিয়ান হালদা নদীর শুধু বাংলাদেশ নয়, সারা উপমহাদেশত একমাত্র প্রাকৃতিক মৎস্য প্রজনন কেন্দ্র। হালদা নদী। হালদা নদী। আরেকখান বিচ রিসেন্টলি খুবই জনপ্রিয় একখান ইয়ান হালদার কানেক্টেড, মানে রোসাংগিরি সাইডে ইয়ান কি যেন জাগা ইয়ান? যে রোসাংগিরি সাইডে একখান বিচ বেশ ডেভেলপ গইজ্যে এবং ইয়ান মধ্যে মানুষ যাই যথেষ্ট আনন্দ পায়। পর্যটনর একখান ব্যবস্থা অইয়ে এবং আঁরার মানুষ একখান নিরিবিলি সময় কাটাইবার লাই সুন্দর একখান জাগা যিয়ান ইয়ান এডে স্টার্ট গইজ্যি, বেশ খুশির হতা, খুব সুন্দর জাগা। জি, জি, জি। ধন্যবাদ কুতুব ভাই অনরে। আসলে এই আঁরার বাপ্পি ভাই, নবী ভাই উগ্গো কোয়েশ্চেন গইজ্যে অনরে, এই যে গ্রান্ট লই উগ্গো কোয়েশ্চেন। আচ্ছা, এইবার আঁই উগ্গো, ওই নবী ভাই আগে আফসার ভাই উগ্গো কোয়েশ্চেন গরি। জি, ভাষা লই উগ্গো হতা। ভাষা লই নবী ভাইও গরি। হ্যাঁ। আঁই ধরন এইবার এক্কানা হই। যেন কি, আঁরার চিটাঙ্গা ভাষা আসলে আস্তে আস্তে বিলুপ্ত অই যারগই। জি। কিল্লাই আঁরার চিটংত তো চিটাঙ্গর মানুষ অক্কলে কিন্তু আঁরা ন হই ফোয়াছাল্লা বুলি, শুদ্ধ ভাষা হই। এবং ভাষা উয়া ইবা টোটালি শুদ্ধ ভাষাও ন, চিটাগং এবং শুদ্ধ ভাষা মিলিয়ে ইবা কিন্তু ডিফারেন্ট ভাষা অই গিয়ে গই। কিন্তু এডে আঁরার পরিবারে তারা যে ফ্যামিলি ফ্রেন্ডস আছি, আঁরা হইত ফারি দি, আঁরা কিন্তু শুদ্ধ ভাষা এবং চিটাঙ্গা ভাষা দুনুয়া আঁরা চর্চা গরি। হ্যাঁ, তো আঁরার ফ্যামিলি মানে বেগ্গুনে কিন্তু যারা জানে, আঁরা আছি চিটাঙ্গে, বেগ্গুনে দুই ভাষায় কিন্তু আঁরার ফোয়াছা বুঝে বেগ্গুনে। হ্যাঁ, দুই ভাষাতে আঁরা হতা হই। এইবার অন্যান্য যারা আছে, যারা এইবার গরিত ন ফারে, আঁরা যদি আঁরার হনো প্রোগ্রামত যদি আঁরা যদি দাওয়াত গরিত ফারি, বেগ্গুনে আনিত ফারি, তইলে বুঝি নিশ্চয়। হ্যাঁ, আঁরা কিরমে। আর ভাষার ব্যাপারে, চট্টগ্রাম ভাষা পরিষদ উগ্গা আছে অনর, আঁরার উগ্গা ফুটিয়ারে উগ্গা এক ভাই, ও খুব মানে কি, জোর চেষ্টা গরের দে আঁরার চট্টগ্রাম ভাষারে অনর টিকে রাহিবেল্লে বুলি। এডের মধ্যে যত আঁরা চিটাঙ্গা মানুষ আছে, বেগ্গুনরে, যত নামি দামি মানুষ আছে, বেগ্গুনরে ইনক্লুড গরি গিয়ে। ও একবার লন্ডন আইস্যিল, লন্ডনর মধ্যে আঁরা উগ্গা মিটিং গরি গেলাম। তো আঁরা উগ্গা কমিটি গরি গেলাম। আঁরার কমিটির মধ্যে গিয়ে আছিল অনর, ওই জার্নালিস্ট শোয়েব কবির আছিল, তারপরে ইন্দি হেফাজুল করিম রাকিব ভাই আছিল, আরো কয়েকজন আছিল। তো আঁরা কিছুদিন মোটামুটি ইবা লইয়েরে ডিসকাস গরি গেলাম। কিন্তু চিটংর ভাষা? চট্টগ্রাম ভাষা পরিষদ। পরিষদ। জি, চট্টগ্রাম ভাষা পরিষদ। আচ্ছা। ইবা কিন্তু ও মোটামুটি ইউকে বেস অইতো চাই নাকি? না, ইবা আছে অলরেডি, চিটাগংত আছে। ওকে। ও ইউকের মধ্যে ইবার উগ্গা ব্রাঞ্চ গইত্তো চাই। আচ্ছা। হ্যাঁ, তো আঁরা মিটিং গরি গেলাম, আঁরা কয়েকদিন ও যতদিন আছিল মোটামুটি, ইবার কার্যক্রম কিছুটা অইয়িল, কিন্তু ইতার পরে বন্ধ অই গিয়ে গই। জি। হ্যাঁ, ইতার পরে বন্ধ অই গিয়ে গই, কিন্তু ও কিন্তু মোটামুটি এখনো কিন্তু চেষ্টা গরি যাচ্ছে। আঁরা যদি চিটাগংর ভাষারে যদি ধরি রাখতাম চাই, আঁরাত্তে চর্চা গরন ফরিবো। চর্চার কোনো বিকল্প নাই। কি পরিমাণ আঁরা চর্চা অইয়ে, আঁরা ইউকের মধ্যে যারা আসলে ইয়ান আঁরা কিভাবে নেক্সট জেনারেশনর কাছে আঁরা মানে প্র্যাকটিসিং জিনিস কন্টিনিউয়াসলি চালাই যেতে পারি? জি, ইবার একমাত্র উপায় অইলো দে আঁরার মধ্যে get together on, হ্যাঁ, আঁরার মধ্যে যেন কি আঁরা গ্রেটার চিটং অ্যাসোসিয়েশনর মধ্যে আঁরা বিভিন্ন রকম ভাবে গেট টুগেদার গরি, হ্যাঁ, বিভিন্ন রকম গেট টুগেদার গরি। আঁরা এডের মধ্যে আঁরা ম্যাক্সিমামে আঁরা চিটাঙ্গর মানুষ অক্কল আঁরা যাই, যার ফলে চিটাঙ্গর মন খুলি আঁরা হতা হইত পারি। আঁরার আরোগ্গা যিবা আছিল গ্রেটার চিটং অ্যাসোসিয়েশনর উগ্গা ফ্রাইডে আড্ডা গইত্তাম আঁরা। এই ফ্রাইডে আড্ডার মধ্যে আঁরা যাইতাম, তো যার ফলে সপ্তাহে একদিন অইলেও অ্যাট লিস্ট আঁরা মন খুলিরে চিটাঙ্গে হতা হইত পারির। এবং বিভিন্ন রকমের প্রোগ্রামের মধ্যে আঁরার ফ্যামিলি লইরে আঁরা যাইতাম, যার ফলে অ্যাট লিস্ট হতা ন হইলেও তারা হানত অইলেও আইয়্যে চিটাইঙ্গা, হ্যাঁ। মানে এই ইয়ং যারা আছে, যে ইয়ং জেনারেশন, ইতারা লইয়েরে হনো ধরনর আঁরা এইসব প্রোগ্রামর মধ্যে আঁরা চর্চা গরির কিনা? আঁরা বিশেষ করে গ্রেটার চিটাং অ্যাসোসিয়েশন যে প্রোগ্রামগুন গরে, এর ভিতরে কি হনো এই যে ভাষা লইয়েরে বা আঁরার সংস্কৃতি লইয়েরে বা আঁরার এই যে সাহিত্য, ইন লইয়েরে আঁরার হনো চর্চা অয় কিনা? অবশ্যই আঁরা চর্চা অয়, যেন কি আঁরা তো বিভিন্ন রকমের প্রোগ্রাম গরি, বিভিন্ন রকমের প্রোগ্রাম দি আঁরা যত রকমের দিবস আছে, স্বাধীনতা দিবস, বিজয় দিবস, 21শে ফেব্রুয়ারি, হ্যাঁ, এগিন আঁরা বেগ্গুন পালন গরি। তো যার ফলে আঁরা এগিন চর্চা গরি, কন্টিনিউ চর্চা কিন্তু অর এর মধ্যে। আর আঁরা ধরেন বিভিন্ন রকম বাংলাদেশত্তুন যারা আইয়্যে, ইতারারে আঁরা সম্বর্ধনা দিই, যার ফলে ইবে তারা বাংলা হতা হইর, চিটাইঙ্গে হতা হইর, যারা চিটাইঙ্গে মানুষ আইয়্যে, মিনিস্টার আইয়্যে, ইতারার লো প্রমিনেন্ট যারা মানুষ আইয়্যে, ইতারার লো কিন্তু আঁরা চিটাইঙ্গে হতা হইর, যার ফলে আঁরা কিন্তু চর্চা অর। এর মধ্যে আঁরার ফ্যামিলিও আইয়্যে। তো আঁরাত্তে মেইন অইলো দে, আঁরাত্তে নিজরাত্তে টিকন ফরিবো, হ্যাঁ? নিজরা যদি আঁরা চর্চা ন গরি, তইলে অইতো না। আঁরা যতই হই না কেন, আঁই দেইক্যি দি, আঁরা হই হতা, কিন্তু আঁরা চর্চা গরি দি কিন্তু ডিফারেন্ট। ঘরত চর্চা গরি শুদ্ধ ভাষা হতা হই, যার ফলে এর মধ্যে আঁরা প্রসার গরি থাকি। ধন্যবাদ বাপ্পি ভাই, এর পর্যায়ে আঁই এক্কিনি গরি বাপ্পি ভাইরে অ্যাড গরি। হালি আঁই এই যে ডাইনিং টেবিলত আঁর বাইচ্চা ছোড অলে বসি। জি। তো ও আঁই দুইজনে ভাত খাইর আর কি। ও এহন চিকেন খার, চিকেন খাইবার সময় আড্ডি এক্কানা চাবার আর কি। তো ইতারে হই দি ইয়ান কি রোডো। এহন ইতে ন বুঝে, ইতে বা হই দি বুঝতো ন। আঁই হই দি না, ইতা তো বুঝন ফরিবো, ন বুঝিলে কি অইবো? হয় দে বোন, আঁই হই দে বোন ন, হয় দে বেড়াই আড্ডি হ। হয় দে আড্ডি। তো এইল্লা আর কি, ইতারে মাঝে মাঝে ছোড অলে একটু বেশি ইন্টারেক্ট গরি আর কি, যেহেতু আঁরা যারা অভিভাবক অকল আছি, যারা পরিবারর মধ্যে, তারা যদি আসলে এই যে পাশাপাশি শব্দ যদি আঁরা কিছু জানো না, হাড্ডি হইয়ুন। পাশাপাশি আর কি শব্দ আছে? যেমন ধরেন এইল্লা আতিক্কে হই দে, আঁরা আতিক্কে ছেঁচড়ি খাই ফরি গিয়ে হয় যে। তো ইয়েন চিটাইঙ্গে হয় দে, আঁর বুকুর মধ্যে হয় দে বডর বডর হয় দে ফেডর মধ্যে। তো এই ধরনর হতা ইন আঁরাত্তে হন ফরিবো মনে গরন। ন হইলে তো আঁরা চর্চা ন, চর্চা ন। অবশ্যই, এখন আঁই ছোড অলে সবসময় সাথে আঁর ফাশে দিয়ে আঁটি যাবে সদা হই দি, ইবা হনলে, তে ফিরি চাই। তো ইতারে নাই শিখে আস্তে আস্তে ইন্টারেক্ট গরি। তো আঁরা প্রত্যেক ফ্যামিলির মধ্যে আঁরা যারা প্যারেন্ট আছি, ইতারা বেক্কুনরে হন ফরিবো ফক্কল লই। আঁরার সংস্কৃতি, কৃষ্টি আঁরা চালাই যান ফরিবো। মানে এনফিল্ডর মধ্যে অনারা যে অর্গানাইজেশন আছে, আসলে এই যে অনারা যে এক্কান ভ্রাতৃত্ববোধ, আসলে কিভাবে সম্ভব? উগ্গো সংগঠনর যে এক্কান মানে চাওয়া বা এক্কান পরিকল্পনা গরি আর সামনের দিকে অগ্রসর অন, ইউনাইটেড অন, কিভাবে অনারা কি আসলে কি কার্যক্রম গরি চালাই যাইতে ফাইতে লাগিবো? আঁরার কার্যক্রম অইবো তো আসলে আঁরা বাপ্পি ভাই যেভাবে কইয়্যে ফার্স্ট সেগমেন্টর মধ্যে, আঁরার কার্যক্রম অইবো 2012-র মধ্যে শুরু অইয়্যে। জি। তো এহন দেখি দে আঁরা এনভাবে বা আঁরার যে নিউ জেনারেশন যারা, ইতারা এত ভালো গরি লইয়্যে, ইতারা যে আঁরা ইয়ে গরির আর কি, মোটিভেশন গরির, ইতারা খুব এনজয় গরের। তো এহন আঁরাত্তে যে হইল ডে ট্রিপ আছে, যে ইন বর্তা পার্টি হন, ঈদ, যেত্তে আঁর মনত আছে ছোটবেলাত আঁরা গ্রামর মধ্যে গইত্তাম কি, ওই যে ঈদর সময় নামাজ পড়ি আঁরা দল বাঁধি এরা 10-20 জন একসাথে প্রত্যেক আঁরার তিন্ন ফাড়া আছিল আঁরার বাড়ি। তিন্ন ফাড়ার মধ্যে বেড়াইতাম যাইতাম। এহন সেম কালচার আঁরার ফোয়া ছোট বয়স অয় দেখি দে প্রত্যেক বাড়ি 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 আঁরার এন্ডে যে আছে মানে বাসার মধ্যে এনফিল্ডর ভিতরে গ্রামর মতো বেক্কুনে পাঞ্জাবি পরি বেড়ার। তো ইতারা অলরেডি দেশীয় কালচার, পাঞ্জাবি পরি আর ইতারা এনজয় গরের। এহন মানুষ আঁই এক্কানা অ্যাড গরি দি, কেন কি আঁরার নেক্সট জেনারেশন বুলি আঁরার এই গ্রুপর মধ্যে যে উগ্গো বন্ডিংস উগ্গো আঁরার বাচ্চা অক্কলর মধ্যে ইবা মানে অকল্পনীয়। কারণ অইলো দে আঁরা দেশত যেগিন গরি ন ফারি, আঁই বেশ কিছুদিন দেশত ঈদ গরি কোরবান এবং ঈদর দুনুয়া, হ্যাঁ। এডে আঁরার ফোয়া অক্কলে গরে কি এহন, আঁরা গরি, আঁরা যত মাঠত যেত্তে অনর ঈদুর নামাজ কিন্তু আঁরা বেক ফ্যামিলি একত্রে যাইয়েরে আঁরা মাঠত নামাজ ফরি। ইতার ফরে আঁরার উগ্গো young generation, young group যিবা আছে, ইতারা গ্রুপ অইয়েরে অনর বেগ্গুনর ঘরত যাইবো। বেগ্গুনর ঘরত যাইয়েরে ইতারা এডেত্তুন খাইবো এবং ঈদ মানি কালেক্ট গরিবো। ইতারার মেইন টার্গেট অইলো দে ঈদর পয়সা কালেক্ট গরা। ইভেন আঁই ঈদর আগে ব্যাংকত্তুন যাইয়েরে নতুন টিয়া আঁই লই আনি আঁই ইতারারে দিবার লাই বুলি। একদম মানে ইতারা স্পেশাল হানা ইতারা দান করে। এবং এডের মধ্যে সবচেয়ে উগ্গা অনর উগ্গা ইন্টারেস্টিং ব্যাপার অইলো দে এই গ্রুপর মধ্যে 30 to 3 years old, between 3 and 30, এই পুরো এজ গ্রুপ ইবার মধ্যে। এবং ইতারা একত্রে যায়। আগে যেত্তে গাড়ি ন আছিল, ইতারা বেগ্গুন আঁডি আঁডি যাইতো বেক জাগার মধ্যে। এহন ইতারাত্তে গাড়ি অইয়্যে, তিন্নান, চাইরগান, ফাঁচগান গাড়ি একত্রে লই যাইয়েরে ইতারা বেগ্গুন রেডে যায়। তো ইবা অইলো দে বিরাট উগ্গা অনর আঁরার উগ্গা অ্যাচিভমেন্ট। আর উগ্গা অ্যাচিভমেন্ট অইলো দে আঁরা নতুন উগ্গা গিয়া গরি, ইবা অইলো দে আঁরার স্লিপ ওভার গরন। হ্যাঁ, যাতে আঁরা বন্ধ তই, আঁরার ফোয়া অক্কলে অনর বিভিন্ন ঘরত যাইয়েরে, গ্রুপর মধ্যে, ইতারার মধ্যে উগ্গো রুটিন থাহে, সকালে উডি নামাজ ফরন ফরিবো, নামাজ ফরি ব্রেকফাস্ট, মানে বেক কিছু উগ্গো রুটিন ইতারা উগ্গো খুব এনজয় গরে, ইতারা মনে ন গরে দে ইতারা অইন্য হনো মিক্কে আছে। এবং ইবার মধ্যে আঁরার এই অর্গানাইজেশনত্তুন আঁরার এখন পাঁচজন গ্র্যাজুয়েট আছে। এই বছর আঁরার সবচেয়ে এই ইন্টারেস্টিং অইলো দে, ইন্টারেস্টিং আঁরার অ্যাচিভমেন্ট, আঁরার একজন মেডিকেলত যার, আঁরাত্তুন সামনে লয়ার বাইরিবো, অ্যাকাউন্টেন্ট বাইরি গিয়ে গই, হ্যাঁ, এবং আঁরা এই ফোয়াছারে অইন্য মিক্কে যাইবাল্লাই বুলি আঁরা হনো চান্স ন দেই। এবং ইতারার মধ্যে আছে, আঁরার মধ্যে একজন এক্কানা হারাফ রেজাল্ট গরি গেল জিসিএসইর মধ্যে, ও এবার বাউন্স ব্যাক গরিয়েরে এখন ও উগ্গো ভালো ইউনিভার্সিটিত যার, উগ্গো ভালো সাবজেক্ট ফরে। ইবা অইলো দে বড় উগ্গো অ্যাচিভমেন্ট। এবং আঁরা ইবা কম্বাইনলি, আঁরার ফোয়াছা যথেষ্ট, তাদের মধ্যে, ইতারার মধ্যে যথেষ্ট উগ্গো ইউনিটি আছে ইতারার মধ্যে। এবং ইয়ান আঁরার উগ্গো বিরাট ইন ফিউচারে বিরাট উগ্গো। ধন্যবাদ, বাপ্পি ভাই। কুতুব ভাই। জি, জি। এই যে হইলো আঁরার বাপ্পি ভাই, অনরা এনফিল্ডর মধ্যে যে ঐক্য এবং ভালোবাসা বন্ধন যিয়ান আসলে, ইয়ান আসলে মানে আঁরার যারা এডে ইউকের মধ্যে যারা আঁরার চট্টগ্রামবাসী অল আছে, তারা বেগ্গুনে এই ধরনর আশা গরে এবং আঁরা চেষ্টা গইজ্জুম আঁরা ইউকে যারা বসবাস গরের, আঁরা প্রত্যেক কমিউনিটির মধ্যে এরকম আঁরা তুলি ধইজ্জুম আঁরার এই মিডিয়ার মধ্যে। নিশ্চয়। তো আজি এই যে এই বেগ্গুন দে এই যে একখান সম্মিলিতভাবে মিলেমিশিয়ারে ঈদর নামাজ ফইত্তো যার, এই গইত্তো যার, মানে মিলিয়ারে গরের। আসলে এর ভিতরে কি সবচেয়ে আরেকটা ইম্পর্টেন্ট জিনিস যে আঁরা মিডিয়াত আঁরা এই ভাষার লাই আঁরা হতা হইর। এই ভাষা অর কিনা হনো চর্চা আছে কিনা? অবশ্যই ভাষার চর্চা আছে। আর ইয়ান যদি ন গরে, জি। এক্ষেত্রে অনরা অভিভাবক অকলে কি ভূমিকা রাখন? যদি আঁরা ফোয়ারে বাধ্য গরি চিটাং ভাষা হইতো, শুদ্ধ বা ইংলিশ ফরে হই, যখন আঁরার কমিটি একত্রিত অই, আঁরার চিটাঙর ভাষায় হন ফরিবো। আর ভাষার ব্যাপারে আরেকখান হতা হইবার চাই, যেন এই যে আঁরার চিটাঙর ভাষা অইলে আঁরার অন্য অন্য ভাই অকলে একটু মজা গরি হয়, চিটাঙর ভাষা একটু কঠিন ভাষা। আসলে চিটাং ভাষা খুব এহতেরামওয়ালা ভাষা, খুব এহতেরাম আছে। চিটাং ভাষার সংমিশ্রণর কারণে যে চিটাং আছিল একমাত্র পোর্ট, বাংলাদেশর প্রবেশদ্বার। আজিয়া উড়োজাহাজ আবিষ্কার অইয়ে যে 100 বছর আগে উড়োজাহাজ আছিল না, তখন বন্দর আছিল যে একমাত্র যোগাযোগর ব্যবস্থা। তখন অইতো কি, ইন্ডিয়ার হায়দ্রাবাদত্তুন, ইরানর বিভিন্ন বন্দরত্তুন জাহাজ আই ভিত্তু, আঁরার ভাষার ভিতরে ফার্সি ঢুকি গিয়ে, উর্দু ঢুকি গিয়ে, ইভেন পর্তুগিজ নাবিক অক্কল আনাগোনা আছিল, পর্তুগিজও চিটাঙর ভাষার লগে জড়িত আছে, যে কারণে যে আঁরার ভাষার সংমিশ্রণ অইয়ে। কিন্তু ভাষা ইবা যত কঠিন, এত মজার। আঁরা যেন ইলিশ মাছ খাইলে কাঁটা বেশি, বাট মজা বেশি, চিটাঙর ভাষাও কঠিন বেশি, মজা বেশি, এহতেরাম আছে। আর আঁরার যে চিটাঙর ইয়া গইজ্জে আর এফএনএফ, এফএনএফ আঁরা গইজ্জি যে কি চিটাঙর চেরাগি ফাআর অনেকেই ফুইন্নন। চেরাগি ফাআরর মধ্যে আঁরার উগ্গো অলিয়ে জিনর ত্তুন আবদার গরি লইল যে উগ্গো চেরাগ জ্বালাইয়ুম। চেরাগ জ্বালাইয়েরে আস্তে আস্তে জিন সরাইয়েরে এডে আবাদ গইজ্জে, মুসলমান প্রচার গইজ্জে, ইসলাম ধর্ম প্রচার গইজ্জে। আঁরা চাইজ্জি এনফিল্ডর এফএনএফর মধ্যে আঁরার ফোয়ালরে চিটাঙ্গা ভাষা শিখাই, চিটাঙ্গা কালচার শিখাই, শিকড়র লয় সেতু বন্ধন রাখি, আঁরা আরেকখান চিটাঙর মশাল তুলি ধইত্তাম এফএনএফর মাধ্যমে এনফিল্ডর মধ্যে, ইনশাআল্লাহ। ধন্যবাদ। আসলে আঁরা একদম প্রোগ্রামর শেষ পর্যায়ে, আঁরা তো আসলে ফিনিশ গরন ফরিবো। আঁরা এই সময় স্বল্পতার কারণে অসংখ্য কলার, আঁরা অসংখ্য ফেসবুক আঁরার যারা চার, ইতারা সুন্দর কমেন্টস গইজ্জে, অসংখ্য ভাই অল, অনারারে ধন্যবাদ জানাই যে অনারা সুন্দর ডিসকাশন এবং আঁরার এই দর্শক অলর উদ্দেশ্যে হইতে লাইগ্গন। আঁরার বাপ্পি ভাই, আসলে অনে তো এই এত পড়ালেখার পাশাপাশি অনে একজন প্রফেশনাল অ্যাকাউন্টেন্ট এবং অনর পাশাপাশি অনর কারেন্ট ওয়ার্ক এবং আগের এক্সপিরিয়েন্সে হদ্দে অনর এত ব্যস্ততার ভিতরে আসলে অনে আবার এই সোশ্যাল কাজর মধ্যে অ্যাক্টিভ, অনে গ্রেটার চিটাগং অ্যাসোসিয়েশনর ভাইস প্রেসিডেন্ট, আবার পটিয়া সমিতি এগের কনভেনার, আবার এই friends and family, সব কিছু মিলে আসলে সময় যে মেইনটেইন গরন, আসলে এই যে প্রফেশন অ্যাকাউন্টেন্ট গুরুত্বপূর্ণ সেক্টর, এর মধ্যে ক্লায়েন্ট সার্ভিস দন ফরে, তারপরে পাশাপাশি আবার এই যে সমিতি, অসংখ্য সমিতির মধ্যে অনে আসলে এই কাজ সময় দিতে লাইগ্গন। আসলে সব কিছু মিলে আর কি আসলে এই আর আসলে আঁরা তো অনর পরিচয় আর বইন হনো গুসা অয় কিনা বা হনো কিছু অয় কিনা যে অনর এই যে কম্বাইন গরন সময়রে সুন্দরভাবে যে গিয়া গইত্তে লাইগ্গন। হনো হইয়ান বেশি পছন্দ গরন, প্রফেশন পছন্দ গরন নাকি? আচ্ছা, ধন্যবাদ মাসুদ ভাই। আসলে আঁরা মানুষ, মানুষ অইলে তো মানুষর জন্য, হ্যাঁ। আঁরাত্তে মানুষর লাই হাজ গরন ফরিবো। এখন মানুষর লাই যদি ইন্ডিভিজুয়ালি হাজ গরন সম্ভব ন, আঁরাত্তে উগ্গা একতাবদ্ধ অইয়েরে কম্বাইনলি হাজ গরন ফরিবো। ঠিক আছে, আঁই নিজর লাই বুলি এক সময়র মধ্যে বউত হাজ গর্গি, হ্যাঁ, আলহামদুলিল্লাহ, আঁই এদ্দুরত আইস্যি, আল্লাহর হাছে হাজার শুকর, বউত হষ্ট গর্গি, হ্যাঁ। তো এখন তো আঁরাত্তে কিছু যা অ্যাচিভ গর্গি, কিছু আঁরাত্তে ব্যাক গরন ফরিবো কমিউনিটিত, as a human হিসাবে। হ্যাঁ। আগে চিন্তা গইত্তাম দে আঁই, শুধু আঁই, আঁই, আঁই। এখন আঁই চিন্তা গরি যে আঁই ন, আঁরা। আঁরা যেহেতু যাতে আঁরার মাইন্ডত আইবো দে আঁরা, তইলে কিন্তু আঁরা ইবে সম্ভব। আর হইলাম দে যিবে স্যাক্রিফাইস, আঁর ওয়াইফ, আলহামদুলিল্লাহ, ও যথেষ্ট সাপোর্টিভ, আর যথেষ্ট রকম অনর মেন্টাল সাপোর্ট দে এবং বেক মিক্কেদি সাপোর্ট গরে, নইলে কিন্তু আঁই এদ্দুরর মধ্যে আইত ন ফাইত্তাম এবং এতিক্কিন অর্গানাইজেশনর লই জড়িত থাকিত ন ফাইত্তাম। তো যথেষ্ট সাপোর্ট গরে এবং ইবে ইজি ন, ইজি ন। অনতে ওয়ার্ক লাইফ এবং ব্যালেন্স গরন এবং ফাশাফাশি কমিউনিটির লই ইনভলভ থাহন, ইবে উগ্গা স্যাক্রিফাইসর ব্যাপার আছে, স্যাক্রিফাইসর ব্যাপার আছে। আঁরাত্তে মেন্টালি রেডি অন ফরিবো, ফিজিক্যালি রেডি অন ফরিবো, sacrifice, main only sacrifice গরন ফরিবো। তইলে আঁরা যে কোনো কে সাকসেস অইবো। অসংখ্য ধন্যবাদ। আঁই সর্বশেষ আঁরার কুতুব ভাই, অনে আজি যে আঁরার এই, অসংখ্য ধন্যবাদ যে অনারা আঁরার এনফিল্ড, অনারার friends and family, আঁরার এই সাতগাঁয়া গফ প্রোগ্রামে যে সময় দিয়ে, গুরুত্বপূর্ণ সময় দিবার লাই। জি, জি। আঁরা আজি সর্বশেষ আঁরা সাতগাঁয়া গফ দর্শক অলর উদ্দেশ্যে আঁরা যে এক্কান এই প্রচেষ্টা, যে আঁরা সম্মিলিতভাবে বেগ্গুনে প্রশ্ন গরে, জি, যে আঁরা সম্মিলিতভাবে কিছু গরন যায় কিনা, অল ইউনাইটেড চিটংর যারা ইউকের মধ্যে বসবাস গরে। জি, জি। সর্বশেষ অনে 30 সেকেন্ডের ভিতরে আঁরা। আঁরাত্তে এই চিটাগং, আঁরা যেন London, France, Paris, new York হইলে একটা চিনে আমেরিকা, ইয়ান ফ্রান্স, ইয়ান লন্ডন, চিটাগং হইলে চিনে ইয়ান বাংলাদেশ। সেহেতু আঁরা চিটাগং হিসেবে আঁরা প্রাউড গরি, যেহেতু আঁরা প্রাউড গরি, সইলে আঁরা চিটাগংলত্তে একতা অইয়েরে আঁরা ইউনিটি দেহান ফরিবো এবং আঁরার ইউনিটি দেহাইবার লাই আঁরাত্তে নিজর ভাষা সংস্কৃতিরে ক্যারি গরি যন ফরিবো এবং ইয়ান চেষ্টা গরন আঁরাত্তে লেহাপড়া গরি ফল বড় পোস্টত যাইতো, আঁরার প্রতিবেশীর লই আঁরা মনোভাব পোষণ গইত্তাম এবং পরসহিষ্ণু অইতাম। ধন্যবাদ অনর। আঁরার এই আলম ভাই, আঁরার সাতগাঁয়া গফ প্রোগ্রাম সর্বশেষ কমেন্টস অনর। উগ্গা গান গাইতে হই, ভান্ডারি গান হইতে হই। বদ্দা ভান্ডারি গান গাই। দুই লাইন গাইয়েরে অনে আঁরার দর্শক অলর উদ্দেশ্যে কমেন্টস শেষ গরি। আঁই বদ্দা গান গাই ন ফারি, আঁই উগ্গা এনে চাই দুইও। উগ্গা দর্শকে তিনবার ফোন গইজ্জে অনর গান গাইবার লাই। আচ্ছা, তইলে আঁই উগ্গা এনে আঁই মনে মনে মাঝে মাঝে গাই দিই আর কি, মনে গরন উগ্গা এই রবীন্দ্রসঙ্গীত, হ্যাঁ। তুমি কি কেবলই ছবি শুধু পটে লেখা, ওই যে সুদূর নীহারিকা, যারা করে আছে বীর আকাশের নীড়, ওই যারা দিন রাত্রি চলিয়াছে আঁধারের যাত্রী গ্রহ তারা রবি। ধন্যবাদ। অসংখ্য ধন্যবাদ। আঁরার সর্বশেষ বাপ্পি ভাই, আঁরা আসলে চেষ্টা গরি আঁরা সম্মিলিতভাবে কিছু গরিবার লাই। এই ধরনর যদি হনো উদ্যোগ আঁরার যদি অয় চট্টগ্রামবাসী অলর জন্য, তইলে অনারা Enfield friends and family Chittagong, আঁরা অনারা কি আঁরার এই উদ্যোগ বা আঁরার সম্মিলিত প্রচেষ্টার মধ্যে অনারা কি মেম্বারশিপ পাইবেন কিনা বা আঁরার যদি এই ধরনর হনো পদক্ষেপ লই আর কি। মানে সম্মিলিত মানে কি? সম্মিলিত যদি আঁরা যদি প্ল্যাটফর্ম বেগ্গুনে যত অর্গানাইজেশন আছে, জি, জি, জি। বেগ্গুনে যদি একই প্ল্যাটফর্মত আইয়েরে আঁরা কিছু গইত্তাম চাই, এক্ষেত্রে অনারা Enfield friends and family. না, অবশ্যই, ইবা তো বেগ্গুনত্তে আইন ফরিবো, হ্যাঁ, বেগ্গুনত্তে আইন ফরিবো। শুধু এনফিল্ড ন, আঁই আর্জ গইজ্জুম দে, আঁই বেগ্গুনরে হইয়ুম দে, যত যত ছোট ছোট অর্গানাইজেশন আছে, বেগ্গুনত্তে বড় প্ল্যাটফর্ম যদি আঁরা আইত ন ফারি, তইলে হনো কিছু অ্যাচিভ গরন আঁরা সম্ভব ন। কিছুক্ষণ আগে হইলাম দে, আঁরা চিন্তা গরন ফরিবো, আঁই ন। আঁর অর্গানাইজেশন ইবা আঁই ন। যেন কি পটিয়া সমিতির আঁই কনভেনর, আঁরা বানাইয়ি, বাট আঁই স্টিল চিন্তা গরি দে আঁরাত্তে এরইম্মে গরি বেশি না। কিল্লে আঁরাত্তে আরো বড় অর্গানাইজেশন আছে, বড় অর্গানাইজেশনর ব্যানারে আঁরাত্তে এক্কুন কিল্লে ছোট অর্গানাইজেশন মনে গরন আঁই প্রেসিডেন্ট। এখন আঁই যদি আরুগ্গো অর্গানাইজেশনত যাইয়েরে প্রেসিডেন্ট অই ন ফারি, তইলে আঁর লই কনফ্লিক্ট অটোমেটিকলি অই যায়গই, হ্যাঁ। তো ইতাল্লাই বুলি আঁরা ছোট হাটো কিন্তু এক্কুন, বাট বড় অবশ্যই আইন ফরিবো। কিল্লে ইউনিটি ছাড়া উগ্গা প্ল্যাটফর্ম গরন উচিত ন, এবং ইতাল্লাই বুলি অনরে ধন্যবাদ, অনে যে বেগ্গুনরে উগ্গা একত্র গরিবার লাই উগ্গা প্রয়াস লইয়ুন, ইবা উগ্গা বিরাট উগ্গা ব্যাপার, ইবা হনো ফার্স্ট অনর ইবা, ইবা দরহার অইলে এডে ইউকের মধ্যে অনর ইতিহাসত নাম থাই যাইবোগই, মাসুদ ভাই যে উগ্গা প্রচেষ্টা, হ্যাঁ, উগ্গা উদ্যোগ লইয়ে, মেইন অইলদে স্টার্ট গরি দিবো, দন অইলদে মেইন হতা, স্টার্ট গরিলে অটোমেটিকলি হাজিব অই যাইবো। অনে স্টার্ট গরি দিয়ুন, ইতাল্লাই অনরে অসংখ্য ধন্যবাদ। ইনশাআল্লাহ অবশ্যই আঁরা বেগ্গুন যত ছোট হাটো দল আছি, আঁরা মতামত বুলিয়েরে আঁরা উগ্গা প্ল্যাটফর্মত ইনশাআল্লাহ আইস্যুম আঁরা। সর্বশেষ কমেন্টস, 30 সেকেন্ডের ভিতরে শেষ গরন, আঁরা সাতগাঁয়া গফর লাই। জি, সাতগাঁয়া গফ, আঁই অনরে আবারও ধন্যবাদ এবং আঁই আশা গরিম দে অনে ইবা কন্টিনিউ গরিবান এবং আঁরার যত মানুষ, আঁরা চিটংর মানুষ, ছড়াই ছিটাই আছে সারা ইউকের মধ্যে, তারারে বেগ্গুনরে একত্র গরিবান এবং ইবার থ্রুদি আঁরা একজনরে একজন জাইন্যুম, আঁরা বউত মানুষরে ন চিনতাম কিন্তু এখন বেগ্গুনে বেগ্গুনরে জানের, হ্যাঁ, হন প্রফেশনত আছে, হনে কি গরের ন গরের, হ্যাঁ, এগিন বেগ্গিন আঁরা জাইন্যুম। তো আঁই অনুরোধ গইজ্জুম দে, অনে যাতে এই কন্টিনিউ গরি যাইবেন এবং আঁরা যারা আছে এবং অনরা যাতে উন্নয়ন, মানে বেগ্গুনে অনরা যাতে এই প্রোগ্রাম চালাই লই যাইবাল্লাই বুলি বিভিন্নভাবে সাহায্য সহযোগিতা গরে। কারণ উগ্গা প্রোগ্রাম গরন ইজি ন, অনর বহুত টাইম দিতান লাইগ্গুন, ইবার মধ্যে অনেক স্যাক্রিফাইস গইত্তান লাইগ্গুন, মেইন ইবা উগ্গা কমিউনিটি ওয়ার্ক, হ্যাঁ। তো ওই বেগ্গুনে যাতে আঁরা সাহায্য সহযোগিতা গরি প্রোগ্রাম চালাই যাইবাল্লাই এবং বেগ্গুনে, ধরন আঁই যদি হই অনে একত্র গইত্তে লাইগ্গুন, আঁরাত্তে ভুল ত্রুটি আছে, মানুষ ভুল ত্রুটির ঊর্ধ্ব ন, ঊর্ধ্ব ন। তো আঁরাত্তে চিন্তা গরন ফরিবো দে, ভুল ত্রুটিগিন এক্কানা, নেগেটিভ কমেন্ট হম গরিয়েরে, বেক কিছু যাতে পজিটিভ ওয়েতে চাই আঁরা, হ্যাঁ, পজিটিভ এবং স্যাক্রিফাইস গরিবাল্লাই আঁই ন, আঁরা চিন্তা গইল্লে আঁরা নিশ্চয়ই আর চিটাং। অসংখ্য ধন্যবাদ, বাপ্পি ভাই, অনরারে তিনজনরে, আঁরার Enfield friends and ফ্যামিলিরে অসংখ্য ধন্যবাদ জানাই যে অনরা গুরুত্বপূর্ণ সময় আঁরার সাদিয়া গফ প্রোগ্রামত আইয়েরে দিতে লাইগ্গুন। অনরার এই সামনের ভবিষ্যৎ, উজ্জ্বল ভবিষ্যৎ কামনা গরি। অনরা আঁরার কমিউনিটির লাই হাজ গইত্তে লাইগ্গুন, আঁরা সম্মিলিতভাবে আঁরা কিছু গইজ্জুম ইনশাআল্লাহ। আঁরার ফেসবুকর মধ্যে অসংখ্য ভাই অল কমেন্টস গইজ্জে, আঁরার মিডল ইস্ট থেকে শুরু গরি USA, Canada, অস্ট্রেলিয়াত্তুন অনেক ভাই অল আঁরার এই প্রোগ্রাম ওয়াচ গরের, ফেসবুকর মধ্যে, ইউটিউবর মধ্যে চার। আঁরা বেগ্গুনরে আসলে one by one ধরি নাম হইতে অইলে সময় স্বল্পতার কারণে আঁরা নাম গরি ন ফারি। তবে যারা এই প্রোগ্রাম চাইতে লাইগ্গুন, অনরা বেগ্গুনরে, ফেসবুক যারা ফ্রেন্ডস অল চাইতে লাইগ্গুন, অনরা বেগ্গুনরে ধন্যবাদ জানাই সাতগাঁও প্রোগ্রাম ফক্ষত্তুন। যারা টিভির পর্দার সামনে আঁরা চাইতে লাইগ্গুন, ইতারারে অসংখ্য ধন্যবাদ জানাই। আঁরা প্রোগ্রামর মধ্যে প্রতি সপ্তাহের মধ্যে আঁরা অনরার সামনে 10টায় হাজির অই। আঁরার প্রোগ্রামর অনরা পরামর্শ দিবেন, আঁরার satgaongof@intv.co.lk মধ্যে ইমেল গরিবেন, আঁরারে পরামর্শ দিবেন, আঁরা কিভাবে আরো প্রোগ্রাম উন্নয়ন গইত্তে সুন্দর গরিত ফারি, অনরার সামনে তুলি ধরিত ফারি। আঁরার এই প্রোগ্রাম আঁরা সব সময় কন্টিনিউ রাইক্কুম, আঁরাল্লাই দোয়া গরিবেন বেগ্গুনল্লাই। অনরা বেগ্গুন ভালা থাকিবেন। কোভিড-19 আঁরা আসলে আবার আঁরার এক্কান ফ্যাক্ট অই দাঁড়াইয়ে, আবার আইয়ের। আঁরা বেগ্গুন social distance maintain গরিয়েরে আঁরা চইল্লুম, আঁরার সুন্দরভাবে আঁরা চইল্লুম, আঁরার এই পরিবার আঁরা সেফ রাইক্কুম, বেগ্গুন আঁরা যেন সুন্দরভাবে থাকিত ফারি। এই প্রত্যাশা রাখির আঁরা সাতগাঁও গফ প্রোগ্রামর এই আজিয়া আঁরা শেষ গরন ফরের, এই পর্যায়ে আঁরা শেষ গরন ফরের। আঁই এই প্রোগ্রাম আগামী সব প্রোগ্রামর আমন্ত্রণ জানাইয়েরে অনরার সামনে আঁই শেষ গরির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।